ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084-887-7586 094-357-5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ โสมสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081-601-6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโล โลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042 432 240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082 105 6994 091 863 0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางปาง อย่านอนตื่นสาย อย่าอ้ายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่โต ยามมื้อเช้าอากาศเย็น อากาศหนาว อากาศเปลี่ยนแปลงกันอยู่ตลอดครับ ได้เสื้อกันหนาว ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ ป้องกัน PM 2.5 พร้อม ป้องกันโรคภัยไข้เจ็บ เป็นหวัดเป็นไอนะครับ สำคัญอากาศเปลี่ยนแปลง ย้านเป็นหวัดครับ ย้านเป็นไอพร้อม อีกต่างหากย้านเป็นไข้นำ เพราะฉะนั้นดูแลสุขภาพร่างกายเจ้าของพร้อม หลานน้อยนำครับ ลูกหลานก็เตรียมพร้อมเรียบร้อย หอบเอาข่าวเข้าทางหอนสอนใจ ได้ขาทุเทกย่างโปกเปกโปกเปก ข้ามท่งกุนกุนมาท่ามกลางอุณหภูมิเช้ามื้อนี้ครับ พกน้ำขวดน้อยมาพร้อม 20 องศา 20 องศาเซลเซียสครับ นี่คือสภาพดินฟ้าอากาศทางศรีเชียงใหม่บ้านเฮา ตรงข้ามนครหลวงเวียงจันทน์ครับ พี่น้องเมืองท่าบ่อพร้อม พี่น้องสังคมโพธิ์ตาก น้ำโสม นายุง นางัว อำเภอบ้านผือ พี่น้องอำเภอเมืองหนองคาย บางหม่องบางจุดบางบ่อนครับ ทางตลาดชัยพร ไปทางท่าเสด็จ ตรงไปหาพู้น ทาง วัดหลวงพ่อบาทเดียว ฟังรายการเอิ้นให้ลุกปลุกให้ตื่นได้ พี่น้องนำตลาดเช้าตลาดสดทางนครหลวงเวียงจันทน์ ทุกตรอกซอกห้อมฟังก็ได้ คิวรถบัสรถเมล์สามล้อสายใต้สายเหนือ ทุกเขตทุกคิวฟังก็ได้ กับรายการเอิ้นให้ลุกปลุกให้ตื่น อุณหภูมิเท่ากันอีกต่างหาก เวียงจันทน์ ศรีเชียงใหม่ ท่าบ่อครับ ยามมื้อเช้า 20 องศา 20 องศาเซลเซียส เช้ามื้อนี้โอกาสฝนตกเพียง 2 เปอร์เซ็นต์ ซักเสื้อซักผ้าได้สบายครับ อากาศเย็นอากาศหนาวไม่มีฝน 2 เปอร์เซ็นต์เท่านั้น โอกาสฝนตก 2 เปอร์เซ็นต์ ซักผ้าได้สบาย มื้อนี้วันอาทิตย์ครับ สะดวกสบายหายห่วง ซักเสื้อซักผ้า เตรียมพร้อมเดินทางไปเวียกไปการไปงาน มื้ออื่นวันจันทร์ หลายคนกำลังค้ากำลังขาย กำลังนับเงินพันนับเงินหมื่นครับ คนนอนยังบ่ตื่น ยังบ่ได้จักสลึง นี่ขนาดวันอาทิตย์เด้ครับ อุณหภูมิเท่ากันพร้อม ก็บ่ว่ากันพี่น้องทั้งเวียงจันทน์ ศรีเชียงใหม่ ท่าบ่อ พ่อค้าแม่ขายนำตลาดเช้าตลาดสด ฟังรายการเอิ้นให้ลุกปลุกให้ตื่นครับ ยามมื้อเช้าทาง 96.5 เสียงจากบ้านหม้อแดนสยาม ลูกเขยหล่ารายงานโตอย่างเป็นทางการครับ พี่น้องเวียงจันทน์ฮู้จักดีปานหยัง คันว่าเวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ จำกัด ทุกร้านขายยาทั้งเวียงจันทน์มีขาย กาโน่ป๊อก ขวัญใจคนเฮ็ดเวียกหนัก แบกไม้งายขอน กรรมกรแบกหามครับ สบู่ซอฟตี้ สามสูตรสามสี นอกจากนั้นยาถ่ายพยาธิไวโซนิก สำหรับคนมักกินดิบ สุกๆ ดิบๆ ก้อยลาบ ก้อยปู ก้อยปลา ก้อยปลาซิว ก้อยปลาขาว ก้อยกุ้ง อะไรก็ว่ากันไป สำหรับคนมักกินดิบ ระมัดระวัง ย้านเป็นพยาธิ อย่าเลี้ยงไว้ ฟ้าวกำจัดออกด่วน นั่นคือยาถ่ายพยาธิไวโซนิก ไวโซนิกเป็นฤทธิ์สีดวงทวาร อย่ามองข้าม สามก๊กดาบห้าร้อย แบบแคปซูลกินง่าย ทุกร้านขายยาทั้งเวียงจันทน์ สามก๊กดาบห้าร้อย แบบแคปซูลกินง่ายครับ กำจัดสำหรับโรคภัยไข้เจ็บ เป็นฤทธิ์สีดวงทวารต้องใช้ นั่นคือสามก๊กดาบห้าร้อย แบบแคปซูลกินง่าย ทุกร้านขายยาทั้งเวียงจันทน์มีขาย ทุกร้านขายยาทางฝั่งไทยก็มีขายคือกัน ศรีเชียงใหม่ ท่าบ่อ สังคมโพธิ์ตาก ย่างเข้าไปร้านขายยาถามหาโลด สามก๊กดาบห้าร้อย แบบแคปซูลกินง่าย สำหรับคนเป็นฤทธิ์สีดวงทวารกินต่อเนื่อง บ่กินเม็ดหนึ่งสองเม็ด กินแคปซูลหนึ่งสองแคปซูล เซาไปซะก่อน นี่ครับ ต้องกินต่อเนื่องแล้วพี่น้องจะเห็นผล สามก๊กดาบห้าร้อย แบบแคปซูลกินง่าย มาซอยพี่น้องสำหรับคนเป็นฤทธิ์สีดวงทวารครับ เป็นใหม่เป็นเก่า เป็นน้อยเป็นหลาย อย่ามองข้ามความปลอดภัย ย้านเป็นไปนำใหม่ครับ นอกจากนั้นฝากพี่น้องไว้ ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจครับ ทุกร้านขายยาทางเวียงจันทน์มีขาย ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ แต่ว่าศูนย์ใหญ่อยู่ร้านขายยาใสสะอาดตลาดแลงหนองด้วง ศูนย์ใหญ่อยู่หั่นครับ ร้านขายยาใสสะอาดตลาดแลงหนองด้วง อยากได้กาแฟด็อกเตอร์เจ อยากได้ยาสีฟันหมอจุฬา เอาไปวางจำหน่ายขายคู่กัน ไปเอาอยู่ร้านขายยาใสสะอาดตลาดแลงหนองด้วง แต่ว่าอยากได้คำจักเส้น อยากได้ทองจักเส้น ไปโลด ร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวงครับ เส้นน้อยเส้นใหญ่มีเบิด ร้านขายคำเก่าแก่ พี่น้องทั้งเวียงจันทน์ให้การยอมรับ ลูกใภ้ซื้อไปฝากพ่อปู่แม่ย่า ลูกเขยซื้อไปฝากพ่อเฒ่าแม่เฒ่า หรือว่าพ่อเฒ่าแม่เฒ่าซื้อไปมัดแขนให้หลานน้อย หลานชาย หลานสาว หรือว่าพ่อปู่แม่ย่าดีใจเด้อ หลานชายหลานสาว มื้อคืนนี้อย่าลืมไปเอาคำไปมัดแขนให้หลานชายหลานสาวได้ ไปเอาอยู่ร้านขายคำแม่กองแพงคำผิว อยากไปฝากลูกใภ้ก็ได้คือกัน ลูกใภ้คลอดหลานมาให้ พ่อปู่แม่ย่าดีใจครับ ดีใจกับลูกใภ้ โอ้ ลูกใภ้เอาหลานมาให้แล้ว เอาหลานมาให้ดีใจหลาย มัดแขนลูกใภ้พร้อม มัดแขนหลานน้อยนำ แฮงดีคัก นี่คือพ่อปู่แม่ย่า พ่อเฒ่าแม่เฒ่าคือกัน ให้กำลังใจซึ่งกันและกันด้วยความปรารถนาดีครับ ร้านขายคำแม่กองแพงคำผิว ข้ามมาทางศรีเชียงใหม่ครับ ข้ามมาทางศรีเชียงใหม่ มื้อนี้วันอาทิตย์ คุณหมอดอดใจดีเปิดคลินิกตามปกติ เปิดคลินิกตามปกติ ภาคเช้า คุณหมอดอดใจดี คลินิกนายแพทย์จามิกร ฝั่งตรงข้ามตลาดเช้าตลาดสดศรีเชียงใหม่ เปิด 8 โมงครึ่งฮอดเที่ยง ภาคเช้า ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง พี่น้องไปใช้บริการกันได้ ออกจากคลินิกนายแพทย์จามิกร คุณหมอดอดใจดี เดินทางต่อผ่านบ้านพัดพร้าวบ่ได้ อยากได้เนื้อ อยากได้เนื้องัวสดๆ อยากได้เนื้องัวสดๆ อย่าลืมอูดเนื้อสดทางโค้งบ้านพัดพร้าวของเสี่ยอูดใจเกินล้าน อีกบ่โดนจะบริการนั่งกินแซ่บๆ อยู่ริมฝั่งโขง ด้านหลังอูดเนื้อสด นี่บรรยากาศริมฝั่งโขง ด้านหลังอูดเนื้อสด จะได้นั่งกินแซ่บซุ่มแซวกัน สำหรับคนมักเนื้อมัก ซี้นครับ ลาบก้อยซอยแซ่ สดฮ้อนๆ ซกเล็ก อันใดก็ว่ากันไป อู๊ดเนื้อสดพร้อมบริการ ส่งฮอดเฮือนฮอดบ้าน นี่คืออู๊ดเนื้อสดทางโค้งบ้านพันพร้าว ออกจากบ้านพันพร้าว ผ่านบ้านหัวทราย อยากได้หนังไปฉาย บ่ต้องคิดยาก แอร์ภาพยนตร์ บ้านหัวทรายพร้อมบริการ สอดแจ้งจ่างป่าง ราคาเป็นกันเอง วันที่ 9 เมษา แอร์ภาพยนตร์เป็นประจำทุกปี ต้องมาฉายสอดแจ้ง อยู่ทางดอนป่าเปื่อย บ้านหม้อครับ แดนมหัศจรรย์ดอนป่าเปื่อย นี่ 9 เมษาครับ พี่น้องอยากเป็นเจ้าภาพ ฉายหนังให้บรรพบุรุษเบิ่ง ฉายหนังให้บรรพบุรุษเบิ่งครับ เป็นเจ้าภาพนำกัน ผู้ใหญ่วิชัยบ้านโคกหนองแวง มาแล้วครับ ผมขอเป็นเจ้าภาพจ้างหนังให้บรรพบุรุษเบิ่ง 500 บาทครับ 500 บาท แจ้งมาก่อนหมู่ ผู้ใหญ่วิชัย เอากองบุญกองหมู่อีกต่างหาก นี่คือบรรพบุรุษ ผมนี่มักเบิ่งหนัง มักเบิ่งหนัง มิตรเพชรชลา สมบัติ เมธานี บรรพบุรุษผม เพิ่นมักจั่งซั้น ผมต้องจ้างหนังให้บรรพบุรุษผมเบิ่ง เอา นี่คือผู้ใหญ่วิชัยบ้านโคกหนองแวงครับ อนุโมทนาสาธุ ร่ำรวยโชคหมานตลอดไป ผู้ใหญ่วิชัยแจ้งความจำนง แจ้งความประสงค์มาก่อนหมู่ มื้อคืนนี้ครับ เว้าเรื่องบ้านผู้ใหญ่วิชัยบ้านโคกหนองแวงครับ กำลังจะเปิดอย่างเป็นทางการ 28 มีนาที่จะถึงนี้ 28 มีนาที่จะถึงนี้ครับ ลูกขลาไปบ้านโคกหนองแวงมื้อคืนนี้ ออกจากโคกหนองแวงประมาณเกือบ 3 ทุ่มครับ 2 ทุ่มครึ่ง 2 ทุ่มครึ่ง ย้อนหยังครับ ไปสะออน ไปสะออนบรรยากาศเกาหลี พี่น้องบ่ต้องไปฮอดประเทศเกาหลียาก อยากกินกาแฟแซ่บๆ อยากเบิ่งบรรยากาศเกาหลี อยากไปใส่ชุดโกโก้ ไปใส่ชุดโกโก้ พาลูกพาหลาน ไปเล่น เอิ้นว่าสวนน้ำครับ สวนน้ำ หรือว่าสไลเดอร์ สำหรับลูกหลาน เอิ้นว่าสวนน้ำใหญ่อลังการพร้อม ยังบ่พอครับ พื้นที่ 18 ไร่ พี่น้อง บ่นึกบ่ฝันว่าบ้านโคกหนองแวงจะมีแนวสวยๆ งามๆ ปานนี้ ตั้งแต่ 28 มีนาเป็นต้นไป พี่น้องจะได้ไปเที่ยวกินบรรยากาศประเทศเกาหลี เป็นหยังคือว่าจั่งซั้นครับ มีชุดฮันบก มีชุดฮันบกให้ใส่ถ่ายรูปพร้อม ถ่ายกดไลค์กดแชร์กดติดตาม โอ้โห เพียบเลยครับ มีชุดฮันบกใส่ถ่ายรูปได้ นั่นคือพี่น้อง ไปบ้านโคกหนองแวง เลยบ้านโนนสง่า เลยบ้านโนนสง่าต่อไปทางบ้านโคกหนองแวงครับ จะไปพ้อฮ้านฮ้านหนึ่ง พื้นที่ด้านหลัง 18 ไร่ บรรยากาศดี ทำเลสวยขนาด อยู่ในโตหม่องนั่งซุมแซว เอิ้นว่าซุมแซวได้แบบครบวงจร จัดงานเลี้ยง งานสังสรรค์ งานวันเกิด อาหารตามส่งตามสั่ง กาแฟ เครื่องดื่ม เบเกอรี่ ป๊าดโธ่ มีสวนน้ำสำหรับลูกหลานมักเล่นน้ำพร้อม นั่นคือออนซอนบ้านคาเฟ่ครับ เพิ่นชื่อว่าออนซอนบ้านคาเฟ่ ด้านหลังบรรยากาศงามขนาด พี่น้องเอ้ย บาดเนี่ย มาโพดมาเหลือแท้เนาะ ไปตั้งแต่ 6 โมงแลงครับ ไปตั้งแต่ 6 โมงกว่าๆ ลูกขลามื้อวานนี่ ผู้ใหญ่วิชัยพร้อม ผู้จัดการใหญ่เพิ่น ออนซอนบ้านคาเฟ่ให้การต้อนรับจน 2 ทุ่มครึ่งครับ โอ้โห งามคัก งามคัก บ่ว่าชากาแฟ สมูทตี้ ทุกอย่างทุกแนวครับ จะเริ่มเปิดบริการพี่น้อง ใจเย็นจักหน่อยครับ ใจเย็นจักหน่อย จะเริ่มเปิดบริการพี่น้องตั้งแต่ 28 มีนานี้เป็นต้นไป เอิ้นว่าครบวงจร ผู้จัดการใหญ่ คุณลักกี้ คุณยักษ์ลักกี้ยังบ่พอ คุณยายพันธุ์อีกต่างหาก คุณยายพันธุ์ครับ นี่ให้การต้อนรับมื้อคืน คุณยายพันธุ์ คุณลักกี้ ผู้เป็นลูกสาวแต่ว่าเป็นผู้จัดการใหญ่ แล้วพี่น้องจะได้ไปเห็นไปกินบรรยากาศ บ่ว่ายามมื้อบ่าย ยามมื้อเที่ยง ยามมื้อแลง หรือว่ายามมื้อคืน เพิ่นจะเปิดฮอด 4 ทุ่มพุ้นเด้ เพิ่นจะเปิดบริการฮอด 4 ทุ่ม ออนซอนบ้านคาเฟ่ บ่ต้องไปฮอดเกาหลีก็ได้กินบรรยากาศเกาหลีอยู่ทางออนซอนบ้านคาเฟ่ พิสูจน์กันได้ ย่างไปเบิ่งซะก่อน ย่างไปเบิ่งซะก่อนครับ ไปชมเบิ่งบรรยากาศซะก่อน มื้อนี้ก็ไปเบิ่งได้ พาลูกพาหลานไปเที่ยวสวนน้ำ มื้อนี้เพิ่นเปิดสวนน้ำให้พี่น้องได้ ให้ลูกให้หลานเล่นพร้อม ไปเบิ่งบรรยากาศออนซอนบ้านคาเฟ่ ดีใจกับพี่น้อง ออนซอนบ้านโคกหนองแวงยังบ่พอ ต้องไปออนซอนบ้านคาเฟ่พร้อม ยายพันธุ์ ออนซอน บ้านคาเฟ่ และก็ผู้จัดการใหญ่คุณลักกี้ พร้อมทีมงานที่จะดูแลพี่น้องในออนซอนบ้านคาเฟ่ ทางบ้านโคกหนองแวง บ้านผู้ใหญ่วิไสครับ ใกล้ๆ กัน เยื้องๆ กัน ถ้าเห็นบ้านผู้ใหญ่วิไสจะเห็นออนซอนบ้านคาเฟ่โลด บ้านโคกหนองแวง ตำบลบ้านพร้าว อำเภอศรีเชียงใหม่ จังหวัดหนองคาย จะต้อนรับพี่น้องอย่างเต็มพิกัด ตั้งแต่ 28 มีนาเป็นต้นไป แต่ว่าเช้ามื้อนี้ไปเบิ่งได้บ่ 7 โมง 8 โมง เที่ยงไปเบิ่งได้ ไปเบิ่งบรรยากาศได้ พี่น้องจะเห็นความแตกต่าง โอ้โห บ่นึกบ่ฝันครับ พื้นที่ 18 ไร่ จัดบรรยากาศ โอ้โห งามคัก งามคักงามแน่ บ่งามธรรมดา ต้องพิสูจน์ด้วยตัวเอง ลูกเขยหล้าเว้าสู่ฟังอาจจะบ่คัก ต้องพิสูจน์ด้วยเจ้าของเอง มีหม่องจอดรถจอดลาสะดวกสบายหายห่วง ต้องพิสูจน์ได้ตั้งแต่วันนี้เป็นต้นไป ไปออนซอนบ้านคาเฟ่ ปานไปประเทศเกาหลีครับ ประมาณนั้น เอ้า ขออนุญาตเดินทางต่อ ดีใจกับพี่น้องทางบ้านโคกหนองแวงครับ ดีใจกับผู้ใหญ่วิไส มีหม่องท่องเที่ยวในหมู่บ้านออนซอนบ้านคาเฟ่ พี่น้องอย่าลืมเอาโทรศัพท์ไป เอากล้องถ่ายรูปไป กะซั้นจะเสียใจ จะขับรถจากออนซอนบ้านคาเฟ่กลับมาเลือกเอาโทรศัพท์ กลับมาเอากล้องถ่ายรูปเด้ คันไปแล้วจะเสียใจไป โอ้ เดี๋ยว กลับบ้านก่อน กลับบ้านก่อน ไปหยัง ไปเอากล้องถ่ายรูป ลืมกล้องถ่ายรูป ลืมโทรศัพท์ มาถ่ายอยู่ออนซอนบ้านคาเฟ่ ถ่ายเบิดมื้อก็บ่หยุดบ่หย่อนครับ ประมาณนั้น โอ้โห งามคัก เอา ขออนุญาตเดินทางต่อ ถ้าพี่น้องมีข่าวด่วนแจ้งมาได้ครับ 0816016232 หลังจากนั้นเดินทางต่อไปทางเมืองท่าบ่อครับ ลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ ไปวิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อครับ ลูกหลานจบ ม.3 ปีนี้ จบ ม.6 ปีนี้ครับ หรือว่าจบมาปีกายปีก่อน จบจาก กศน. จบจากโรงเรียนปริยัติ ได้วุฒิ ม.3 ม.6 ได้ ปวช. เรียนต่อ ปวส. ได้ ม.3 เรียนต่อ ปวช. ครับ บ่ต้องห่วง ได้ ม.6 เรียนต่อ ปวส. เรียนใกล้บ้าน พ่อแม่สบายใจ ประหยัดค่าใช้จ่าย กู้เงินยืมเรียนได้ 13 สาขาวิชาครับ ไปสมัครเรียนต่อ จบมาปีนี้พอดี ทางอำเภอท่าบ่อครับ วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ ได้ยินแล้วก็บอกต่อๆ กันไป แล้วก็อย่าลืมครับ ขับรถขับลา ล้อหมุนออกจากเฮือนจากบ้าน ย้านครับ ย้านเกิดอุบัติเหตุเพศภัย ไปใช้บริการ นี่คือประกันชีวิตประกันภัย 200 บาทต่อปี พี่น้องจะไปไปรษณีย์ศรีเชียงใหม่ก็ได้ ไปรษณีย์ใกล้บ้าน ผู้จัดการเพิ่นพร้อมทีมงานไปรษณีย์ศรีเชียงใหม่พร้อมต้อนรับพี่น้องเบิดสู่คนครับ หว่างอาทิตย์ที่ผ่านมาอาจจะยังบ่พร้อม บัดนี้พร้อมแล้วครับ ลูกเขยหล้าไปสอบถามมาแล้ว พร้อมเลยเด้อ บอกพี่น้องมาได้ บอกพี่น้องมาได้ ประกันภัย 200 บาท มาทางไปรษณีย์ศรีเชียงใหม่ได้ ธนาคารออมสินได้ กรุงไทยได้ แม้กระทั่งเคาน์เตอร์เซอร์วิสต่างๆ มาได้ครับ นี่คือพร้อมเสมอ ต้อนรับพี่น้องเบิดสู่คน ท่ามกลางอุณหภูมิ 20 องศาเซลเซียส ไปทางเวียงจันทน์ก็ท่อกันกับบ้านเฮาครับ ท่อกัน 20 องศาเซลเซียสคือกัน ไปทางภูเรือครับ ภูเรือว่าจั่งใด๋ ภูเรือกับผาตากเสื้อท่อกันทุกอย่างทุกแนว ทุกกระเบียดนิ้ว ฝนบ่ตก ซักเสื้อซักผ้าได้สบาย วันอาทิตย์มื้อนี้ 17 องศาเซลเซียสครับ 17 องศาเซลเซียส นี่คือภูเรือผาตากเสื้อ ทางสังคมภูเรือจังหวัดเลย อุณหภูมิท่อกันทุกอย่างทุกแนว ปานศรีเชียงใหม่กับเวียงจันทน์ครับ ข้ามไปทางญี่ปุ่นจักหน่อย ผู้ใหญ่วิชัยบ่ได้ไปเที่ยวญี่ปุ่นแล้วพี่น้องเอ้ย บ่ไปญี่ปุ่นแล้ว ผมจะเที่ยวบรรยากาศเกาหลีอยู่ทางออนซอนบ้านคาเฟ่นี่ละ บ้านผมนี่ละ มื้อคืนก็เที่ยวอยู่นำกันจนฮอด 2 ทุ่มครึ่ง มาเด้อผู้ใหญ่ตุ๊ผู้ใหญ่ใสอะ บรรยากาศกินกาแฟแซ่บๆ ต้องมาออนซอนบ้านคาเฟ่ ติดแอดแปด ใกล้กับแอดแปดกับบ้านผู้ใหญ่วิชัยครับ เพิ่นบ่ได้ไปญี่ปุ่นแล้ว ผมขอยกมือขึ้นบายบาย ผมบ่ไปญี่ปุ่นแล้วล่ะ ให้ผู้ใหญ่ตุ๊ไปผู้เดียวซะ กับกำนัน หรือว่าผู้ใหญ่ใส ผมขออยู่ออนซอนบ้านคาเฟ่ บรรยากาศเกาหลี เกาหลีครับ บ่ไม่ธรรมดา เอา อย่าลืมมาเที่ยวมาเบิ่งกันแล้วกัน แต่ว่าจะเปิดเป็นทางการ 28 มีนาครับ 28 มีนา ลูกเขยหล้าก็จะได้ไปคือกัน ไปกินบรรยากาศเกาหลีทางออนซอนบ้านคาเฟ่ บ้านโคกหนองแวงครับ พื้นที่บ่น้อยบ่หลาย 18 ไร่ครับ โอ้โห อลังการคัก พี่น้องเอ้ย ด้านหลังบ่ธรรมดาเด้ ไปเบิ่งครับ จัดงานเลี้ยงงานสังสรรค์ได้สบาย พ ราะฉะนั้นญี่ปุ่น ผู้ใหญ่วิชัยบ่ได้ไป ยกมือขึ้นบ๊ายบาย ผมขออยู่ออนซอนบ้านคาเฟ่ตั้งแต่มื้อนี้เป็นต้นไป 4 องศาครับ ญี่ปุ่น 4 องศาเซลเซียส นี่คือญี่ปุ่นเช้ามื้อนี้ ข้ามไปทางจากญี่ปุ่นครับ ไปทางสวิตเซอร์แลนด์ กำลังจะฮอดตี 1 ครับ กำลังจะฮอดตี 1 5 องศา ญี่ปุ่น 4 องศา สวิตเซอร์แลนด์ เอ้า ตกลงมา 4 องศาแล้วครับ นี่ทางญี่ปุ่นประมาณ 8 โมงกว่าๆ เวลาเร็วกว่าประเทศไทย คือจั่งเกาหลีครับ คือจั่งเกาหลี เกาหลีก็เร็วกว่าประเทศไทย 2 ชั่วโมงคือกัน ประเทศไทย 6 โมงเช้า เกาหลีก็ 8 โมงเช้า ประมาณนี้ ฟังรายการเอิ้นให้ลุกปลุกให้ตื่นทางเกาหลีใต้ได้สบาย เดียวกันกับญี่ปุ่นครับ บ้านเฮา 6 โมงเช้า ญี่ปุ่น 8 โมงเช้า ฟังรายการได้ตลอด กำลังขับรถไปเฮ็ดเวียกเฮ็ดการเฮ็ดงาน ฟังทางออนไลน์ ฟังทางเฟซบุ๊ก ไลฟ์สดได้ 4 องศาเซลเซียส นี่คือทางสวิตเซอร์แลนด์ ทางญี่ปุ่น ทางบ้านเฮา ทางเวียงจันทน์ ทางภูเรือ ทางผาตากเสื่อ ความแตกต่างกัน เอามาเว้าสู่กันฟังครับ ประจำเช้าวันที่ 9 เดือนมีนาคม พุทธศักราช 2568 ตรงกับวันอาทิตย์ ขึ้น 11 ค่ำ เดือน 4 ปีมะโรงครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ ฤกษ์งามยามดีมื้อนี้ว่าจั่งใด วันที่ 9 มีนาครับ 9 มีนา ฤกษ์งามยามดี คิดดีทำดี คิดดีทำดี เว้าดียามใด ยามนั้นถือว่าฤกษ์งามยามดี ฤกษ์สะดวกก็แล้วแต่ตามอัธยาศัยครับ แต่ว่าพ่อแม่ครูบาอาจารย์บอกไว้ มื้อนี้วันที่ 9 วันอาทิตย์ ฉลองตำแหน่ง ฉลองตำแหน่ง ฉลองตำแหน่งผู้ใหญ่บ้านดี ฉลองตำแหน่งผู้ใหญ่บ้านดี ฉลองตำแหน่งผู้นำดี ฉลองตำแหน่งทหารดี เลื่อนยศเลื่อนตำแหน่งดี นี่คือมื้อนี้ครับ วันที่ 9 มหาสิทธิโชค เอา บรรยากาศได้ถืกใจปานหยัง ฉลองตำแหน่งผู้นำ ฉลองตำแหน่งผู้ซ่อยผู้ใหญ่บ้าน ฉลองตำแหน่งประธานบริษัท จะไปแวะเบิ่งทางออนซอนบ้านคาเฟ่ บ้านโคกหนองแวงก็ได้คือกัน ได้คือกันครับ ไปเบิ่งซะก่อน ไปเที่ยวซะก่อน ไปเบิ่งซะก่อน หาทางผู้จัดการใหญ่เด้อ ผู้จัดการใหญ่ คุณลักกี้ครับ ผู้จัดการลักกี้ พร้อมยายพันธุ์ครับ นี่ผู้ซ่อยผู้จัดการนี่ยายพันธุ์น่ะ ลาวบ่ธรรมดาเด้ เอาแม่ทางน้ำดื่มนาโนแม่ประวี คุณแม่ประวี ก็เป็นผู้จัดการน้ำดื่มนาโน แต่ว่ายายพันธุ์ผู้จัดการ ผู้ซ่อยผู้จัดการออนซอนบ้านคาเฟ่ ผู้นี้บ่ธรรมดา ญาติพี่น้องเพิ่น แต่ว่าผู้ใหญ่วิชัยครับ เป็นเทิง รปภ. เป็นเทิงผู้ซ่อยผู้จัดการ เป็นคนดูแลทุกอย่างทุกแนว อยู่ออนซอนบ้านคาเฟ่ จนบ่ยอมไปญี่ปุ่น ขออยู่ออนซอนบ้านคาเฟ่ บรรยากาศเกาหลีก็แล้วกันผม เพิ่นว่า ปฏิญาณตนแล้วมื้อคืนนี้ครับ เป็นจั่งซั่น เอามาเว้าสู่กันฟัง บ่ต้องเกาหัว บ่ต้องยิ้ม ผู้ใหญ่วิชัยบ้านโคกหนองแวงครับ แต่ว่าหลานชายหลานสาวคลอดมามื้อคืนนี้ บรรยากาศเป็นจั่งใด หลานชายหลานสาวครับ โอ้ย พ่อกับแม่ดีใจ บรรยากาศเฮจนๆ ได้หลานสาวเด้อแม่ตู้ เพิ่นว่า ได้หลานชายเด้อแม่ย่า ประมาณนั้น ดีใจนำครับ ได้ลูกได้หลานเพิ่มประชากรไทย เพิ่มประชากรทางเวียงจันทน์ เพิ่มประชากรให้กับครอบครัวครับ นี่คือหลานชายหลานสาวดวงวาสนา อาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ตู้เด้อ ดวงวาสนาของหลานชายบักคำน้อยครับ ใหญ่ขึ้นมาจะเป็นคนมักความยุติธรรมครับ มีความเจริญก้าวหน้าทางด้านสังคม มีมิตรสหายมาก มีการศึกษาดี มีความรับผิดชอบสูง มีเสน่ห์ รักษาคำเว้าคำจา คารมคมคาย เฉลียวฉลาด มักเรียนหนังสือ ผู้หลักผู้ใหญ่ให้การซ่อยเหลือ มักต่อสู้ มักจากถิ่นที่อยู่ไปอยู่หม่องอื่น อนาคตแจ่มใส สร้างหลักปักฐานได้เร็ว หลานชายผู้นี้ใหญ่ขึ้นมาจะมั่งคั่งด้วยทรัพย์สินเงินทองครับ ยิ่งนักแล เอาสะออนนำ ดีใจนำพร้อม นี่คือหลานชายดวงวาสนาเป็นจั่งซั่น สำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาว ได้อีน้าน้อยครับ บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางเวียงจันทน์ ได้หลานสาว ว่าจะได้ใหญ่ขึ้นมา ดวงวาสนาเป็นคนมักสวยมักงาม เว้าจริงทำจริง จิตใจสูง มีเสน่ห์ มีคนอุปถัมภ์ มักเรียนหนังสือ มักศิลปะการตกแต่ง ตั้งแต่น้อยจะต่อสู้ ใหญ่มาจะดี มีเหตุมีผล ละเอียดละอ่อนนุ่มนวลเป็นตาฮัก มีความรับผิดชอบสูง มักการสมาคมหมู่หลายเพื่อนหลาย ติดต่อเจรจาทางการค้าดีปานหยัง คู่ครองซ่อยเสริม คู่ครองครับ ใหญ่ขึ้นมาคู่ครองซ่อยเสริมเรื่องฐานะความเป็นอยู่ยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กันโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข้อยผู้ใดเกิดวันอาทิตย์ ยกมือขึ้นจักหน่อย มื้อนี้ดวงวาสนาคนเกิดวันอาทิตย์ ท้าวเฮือง เจ้าของปลาแดกแซ่บ อยู่ทางตลาดสดม่อน ยกก่อนหมู่ เพราะว่าลาวเกิดวันอาทิตย์ ท้าวหมอนอย่าลืมร้องเพลงแฮปปี้เบิร์ธเดย์ให้ท้าวเฮืองจักหน่อย มื้อนี้ดวงวาสนาของท้าวเฮืองคนเกิดวันอาทิตย์ พี่น้องเกิดวันอาทิตย์ พ่อแม่ครูบาอาจารย์บอกไว้ว่าจังซี่ครับ ยกมือสำหรับคนเกิดวันอาทิตย์อย่าฟ้าวคุย ไอ้เพียงหนองแตงเกิดวันเสาร์ เอามือลง คนเกิดวันอาทิตย์มื้อนี้ครับ จะมีการเดินทาง จะมีการเดินทางไปร่วมกิจกรรมสำคัญครับ มีโอกาสได้ฮู้จักกับบุคคลในระดับสูง และบุคคลแปลกหน้า ได้ศึกษาอบรมเพิ่มเติม จะมีการเดินทางเข้าวัดเฮ็ดบุญ ท้าวเฮืองลาวจะมาตั๊ว วันที่ 9 เมษา จะมาเฮ็ดบุญทางดอนป่าเปื่อย มาตักบาตรยามมื้อเช้านำกัน ลาวสิมานอนตั้งแต่วันที่ 8 พี้นะ ลาวจะมานอนอยู่ศรีเชียงใหม่ครับ เข้าวัดเฮ็ดบุญ วันที่ 9 เมษาพ้อกันเด้อท้าวเฮือง ได้ทรัพย์สินเงินทอง มีรายจ่ายสูงขึ้น ใช้จ่ายฟุ่มเฟือยอย่างบ่มีเหตุอย่างบ่มีผล มีคนให้ร้าย จะมีคนให้ร้าย มีการปรับปรุงเปลี่ยนแปลงที่อยู่อาศัย ได้รับของฝากของขวัญ มีการลงทุนและขยายงานใหม่ยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันอาทิตย์ อาจารย์พิญโญบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับสายด่วน คปภ. ครับ สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 คปภ. คุ้มครองผู้เฮ็ดประกันภัย ประกันภัยคุ้มครองพี่น้องเบิดสุคนที่เฮ็ดประกันภัยครับ เพราะฉะนั้นการประกันภัยเรื่องง่ายๆ ใกล้เจ้าของ อย่ามองข้ามความปลอดภัยการประกันภัย เกี่ยวกับอุบัติเหตุส่วนบุคคล อย่าลืมว่าเนื้อหุ้มเหล็ก เนื้อหุ้มเหล็ก เกิดง่ายขนาด หมาแล่นตำก็ยังหมาฮ้องแหงๆ คนล้มหายตายจากมอไซค์หมุนครับ นี่คือเนื้อหุ้มเหล็ก ล้มง่ายสลับง่าย อันตรายทุกบาดย่างในขณะล้อหมุน เหล็กหุ้มเนื้อก็ยังเกิดได้ทุกเวลาในการล้อหมุนออกจากเฮือนจากบ้าน เพราะฉะนั้นไปเฮ็ดประกันภัย ไปเฮ็ดประกันภัยครับ อุบัติเหตุส่วนบุคคล 200 บาทต่อปี ถือบัตรประจำตัวประชาชนเจ้าของไป แล้วก็ไปพร้อมเงิน 200 ไปไสครับ ไปรษณีย์ก็ได้ทุกสาขาทั่วประเทศ ไปรษณีย์ครับ เพิ่นเฮ็ด MOU กับบริษัทประกันภัยเรียบร้อย ไปธนาคารออมสินก็ได้ ไปธนาคารกรุงไทยก็ได้ นี่คือประกันภัย 200 อุบัติเหตุส่วนบุคคล อย่ามองข้าม ลูกชายเทวดา ลูกหลานเทวดา พ่อแม่บอกไปเฮ็ดประกันภัยไว้อุบัติเหตุ เพราะว่ามอเตอร์ไซค์ล้อหมุนอยู่เบิดมื้อเบิดคืนครับ จักไปไสมา บ่เห็นลูกชายเข้าบ้าน บ่เห็นหลานสาวเข้าบ้าน พ่อกับแม่ พ่อตู้แม่ใหญ่กินข้าวก็บ่แซ่บ นอนก็บ่หลับ ด้วยความเป็นห่วง สายด่วน คปภ. 1186 ประกันภัยมีปัญหา เคลมประกันยากลำบากกาย เว้ากันบ่ฮู้เรื่อง โทรสายด่วน คปภ. 1186 จะดูแลพี่น้องเกี่ยวกับการประกันภัยครับ ให้คำปรึกษาเกี่ยวกับการประกันภัย ได้ยินแล้วบอกต่อครับ แต่ว่าวันนี้ในอดีตย้อนไป พาพี่น้องย้อนไปปีพุทธศักราช 2434 ครับ 2434 สมัยนั้นไทเฮาเจ้าข้อยยังบ่เกิดจักคน ผู้ใหญ่วิชัยก็บ่ได้เกิด ผู้ใหญ่ตุ๊ก็บ่ได้เกิด กำนันพึกก็บ่ได้เกิด ลูกขลาก็ยังบ่ได้เกิด เกิดผู้เดียว ผู้ใหญ่ม่วนบ้านฝางครับ ผู้ใหญ่ใสก็ยังบ่เกิด เกิดผู้เดียว ผู้ใหญ่ม่วนบ้านฝาง 99 ปีบวก 8 เมื่อนั้นปีนั้นครับ วันที่ 9 วันที่ 9 มีนา 2434 ตรงกับคริสต์ศักราช 1891 ท้าวเฮืองเจ้าของปลาแดกแซ่บตลาดสดม่อนก็ยังบ่เกิดคือกัน เป็นมื้อเริ่มสร้างทางรถไฟครับ เป็นมื้อเริ่มสร้างทางรถไฟสายกรุงเทพโคราช เริ่มสร้างทางรถไฟมื้อแรกสายกรุงเทพโคราช วันที่ 9 มีนา ปีพุทธศักราช 2434 เนาะ พี่น้องคนไทยประเทศสยามสมัยนั้นคือสิตื่นเต้นครับ คำว่ารถไฟ ใส่เครื่องจักร ทุกคักคัก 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 ควันกุบ ใส่ไฟนี่พี่น้องดังฟืนนี่สมัยก่อนน่ะ ประมาณนั้น เอามาเว้าสู่กันฟังวันนั้นในอดีตครับ แต่ว่ามื้อนี้ปัจจุบัน พี่น้องมีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี อยากเว้าอยากว่า กดกันเข้ามา แจ้งเข้ามาครับ ขอบุญขอบคุณยามพ่อผู้ใหญ่บ้าน ยามแม่กำนัน ครูบาอาจารย์ หลายๆ หมู่บ้านที่กำลังเปิดออกหอกระจายข่าว โดยเฉพาะผู้ใหญ่บ้านแต่ละหมู่บ้าน บ่ว่าทางทบ หลายหมู่บ้าน ทางศรีเชียงใหม่หลายหมู่บ้าน ทางโพธิ์ตาก ทางสังคม ทุกหม่องทุกบ่อนครับ หลายๆ หมู่บ้านนำกัน แม้กระทั่งอำเภอบ้านผือ ทางบ้านกลางใหญ่ บ้านกะลึม เมืองพาน บ้านติ้ว แม่นเบิด บ้านใหม่ นี่ หรือว่าพี่น้องทางอำเภอเมืองหนองคาย หลายๆ หมู่บ้านที่กำลังฟังรายการ เอิ้นให้ลุกปลุกให้ตื่น พี่น้องฟังอยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ บ่ว่าทางไต้หวัน ทางญี่ปุ่น ทางเกาหลี นี่กำลังฟังรายการ เอิ้นให้ลุกปลุกให้ตื่น ทางไลฟ์สดเฟซบุ๊ก หรือว่าทางออนไลน์ครับ พี่น้องเวียงจันทน์ ทุกตรอกซอกฮอม ทุกร้านค้าร้านขาย ทุกตลาดเช้าตลาดสด ลืมบ่ได้ คือเวชภัณฑ์ยากาโน ปอกสอบจี้จำกัด คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี ฮ้านไขคำแม่กองแพงคำผิว ตลาดเช้านครหลวง แล้วก็มาใหม่ล่าสุด ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ตำบลพันพร้าว ออนซอนบ้านคาเฟ่ บรรยากาศเกาหลีครับ จะเปิดบริการพี่น้องอย่างเต็มพิกัดครบวงจร วันที่ 28 มีนาคมที่จะถึงนี้ครับ เตรียมไปนั่งเบิ่งบรรยากาศ คักๆ งามๆ ครับ สวยๆ บรรยากาศธรรมชาติพร้อม มีน้ำตกพร้อม มี โอ้โห ครับ บ่อยากบรรยายพี่น้องเอ้ย ไม่อยากบรรยาย ไปเบิ่งด้วยเจ้าของเองครับ ไปเบิ่งด้วยเจ้าของเอง ช่วงนี้ผู้ใหญ่วิชัยบ่อยากออกจากเฮือนจากบ้านย้อนหยัง เพราะว่าเพิ่นอยู่ในบรรยากาศเกาหลี อยู่ออนซอนบ้านคาเฟ่ครับ สอนนำแม่ประวี พอสุบรรณ ลาวฮู้จักดีปานหยังละ ออนซอนบ้านคาเฟ่ ออนซอนสำเร็จต้องไปออนซอนด้วยเจ้าของเอง ตั้งแต่ 28 มีนาคมที่จะถึงนี้ครับ ขออนุญาตเดินทางต่อ ช่วงกำลังถ่าสายจากพี่น้อง น้ำบ่ไหลไฟบ่สว่าง งัวเป็นจั่งใดน้อพี่น้อง งัวสามโตมื้อวาน ทางหนองบึงหลวง เจ้าของเพิ่นไปมารับแล้วบ่ งัวสามโตที่ออกจากคอกเป็นของพี่น้องบ้านใดครับ พี่น้องที่แจ้งมาเมื่อวานซอยแจ้งจักหน่อยว่า เจ้าของงัวเพิ่นมารับไปแล้วบ่ งัวสามโต ถ้ามารับแล้วดีใจนำครับ หรือว่ายังบ่ทันมาเอา พี่น้องที่แจ้งงัว ว่าเป็นงัวผู้ใดมื้อวานครับ ซอยแจ้งคืนมาจักหน่อยว่า เจ้าของจริงเพิ่นมารับไปแล้วบ่ หรือยังบ่ทันมารับ หรือเลี้ยงไว้ถ่าเพิ่นอยู่ จะได้ฮู้จัก พี่น้องอยากจะฟังครับ 081 601 6232 ครับ ขออนุญาตเดินทางต่อไปสำรวจตรวจสอบจากหน้าหนึ่งของไทยรัฐเดลินิวส์ครับ เช้ามื้อนี้เช้าวันอาทิตย์ฟังสบายๆ กับรายการเอิ้นให้ลุกปลุกตื่น หน้าหนึ่งไทยรัฐมื้อนี้กับกาโน ปอกสบู่ซอฟตี้ยาถ่ายพยาธิไวโซนิกสามก๊ก ว่าจั่งซี้ครับ เกี่ยวกับการบ้านการเมืองตัวเนี่ย เกี่ยวกับการบ้านการเมือง วันนอร์แจ้งเท่ง เท่งเนี่ยคือหัวหน้าผู้นำฝ่ายค้านครับ นี่คือประชาธิปไตยประเทศไทย วันนอร์นี่คือประธานสภาครับ วันนอร์แจ้งเท่งตัดทักษิณพ้นญัตติซักฟอก เป็นคนนอก ชี้แจงบ่ได้ ปมกล่าวหาว่าซักไงนายกรัฐมนตรี พรรคประชาชนเดือด ถูกเซ็นเซอร์ครับ ประมาณนั้น อ้าว เป็นข่าวการเมืองกำลังฮ้อนครับ การเมืองกำลังฮ้อน อากาศเย็นอยู่ยามมื้อเช้า แต่ว่าการเมืองยามมื้อเช้าก็เริ่มฮ้อนคือกัน นอกจากนั้นครับ กรอบนี้บอกว่าจั่งใด 48 ฮ่องกง พ้นนรกคอลเซ็นเตอร์ ขอบคุณประเทศไทย ส่งกลับบ้าน 48 พี่น้องคนฮ่องกงครับ พ้นจากขุมนรกคอลเซ็นเตอร์ ขอบคุณรัฐบาลไทยส่งกลับบ้านครับ นี่คือจากหน้าหนึ่งของไทยรัฐ มติเอกฉันท์ไล่ออกบิ๊กโจ๊ก วินัยร้ายแรงครับ ให้งดบำเหน็จ ให้งดบำเหน็จบำนาญพร้อม เสนอต่อทางผู้บัญชาการตำรวจแห่งชาติเซ็นครับ ยังอีกยาวไกลพี่น้อง ติดตามตอนต่อไป หนังเรื่องบิ๊กโจ๊กยังอีกยาวไกล ติดตามตอนต่อไปครับ นอกจากนั้นเผาป่า เผาป่าจำคุก ตัดสินจำคุก 4 ปี ชดใช้ 133 ล้าน ตั้งแต่มื้อวานนี้ครับ เป็นข่าว ตำรวจบุกลังใหญ่คลังบุหรี่ไฟฟ้า ผู้ใดขายบุหรี่ไฟฟ้าครับ ตำรวจบุกลังใหญ่บุกจับเบิดคลังบุหรี่ไฟฟ้า นั่นเห็นบ่ หังว่าตัว เจ้าสิเก่งปานใดครับ นี่คือเกี่ยวกับคนขายบุหรี่ไฟฟ้า แอบขายซ่อนขายเพิ่นฮู้จักเบิด สำคัญว่าตำรวจเพิ่นจะไปจับมื้อใดเท่านั้นละ ให้ระวังครับ อย่ามองข้ามความปลอดภัย มื้อนี้บ่ถูกจับ มื้ออื่นถูกจับ ค้าขายแนวผิดกฎหมาย ตำรวจบุกลังใหญ่ นี่คือคลังเกี่ยวกับขายบุหรี่ไฟฟ้า อันตรายคัก ผู้ใดสูบบุหรี่ไฟฟ้าปอดหายเด้อ ตายเร็ว อีกต่างหาก เอิ้นว่าตายผ่อนส่งครับ ทรมานพร้อมอีกต่างหาก เพราะฉะนั้นลูกหลานผู้ใดสูบบุหรี่ไฟฟ้า บอกเซาตั้งแต่วินาทีนี้เป็นไป งดบักหล่า งดบักหล่า เซาซะ เซาสูบบุหรี่ไฟฟ้าซะ อย่ามาสูบให้พ่อให้แม่เห็นเด้อ ก็ว่าไป กะซั่นนี่ โอ้ย ตายเร็วขนาดพี่น้องเอ้ย ปอดหายครับ ปอดหาย ปอดถูกทำลายด้วยบุหรี่ไฟฟ้า อันตรายคัก อย่ามองข้ามโดยเด็ดขาด จากหน้าหนึ่งไทยรัฐมาด่วนไทยรัฐครับ ด่วนไทยรัฐว่าจั่งใด ด่วนไทยรัฐว่าจั่งใด ไปฟังพร้อมกันครับ เร่งซอยเหลือ เร่งซอยเหลือ นายแพทย์เร่งซอยเหลือหลานน้อยวัย 3 เดือน หลานชาย หลานชายครับ เด็กทารกวัย 3 เดือน หลังตรวจพ้อสารเสพติดอยู่ในร่างกาย หลานน้อยแม่คลอดออกมาครับ หมอตรวจแล้วว่าสารเสพติดอยู่ในร่างกายของหลานน้อย 3 เดือนครับ คุณหมอกำลังเร่งซอยเหลือด่วน นี่เห็นบ่ล่ะครับ เป็นจั่งซั่น บาดนี้ยากคักบ่ล่ะบาดเนี่ย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้เกี่ยวกับหวยอลเวง 12 ล้าน ทางจังหวัดนครพนม พี่น้องจำได้ เกี่ยวกับหวยอลเวง 12 ล้าน ทางจังหวัดนครพนม ตำรวจสั่งบ่ฟ้องครับ ตำรวจสั่งบ่ฟ้องยายแหล่ แม่ตู้แหล่เฮา คดีหวยอลเวง 12 ล้าน ทางนครพนมครับ บอกว่าเป็นการให้โดยเสน่หา นั่น เห็นบ่ ให้โดยเสน่หาครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้หลายคนจำได้ เกี่ยวกับหวย 12 ล้าน รัฐมนตรีว่าการกระทรวงกลาโหมกัมพูชาครับ ชมปราสาทตาเมือนทม เว้าคุยทหารไทย ถามยอดนักท่องเที่ยว นี่เป็นข่าว เป็นข่าวเกี่ยวกับ สาวเอ็น สาวเอ็นครับ ผวาโรคจิตในคราบลูกค้า นี่ จั่งซั่นจั่งซี้ เว้าไป โอ้ พี่น้องเอ้ย บาดนี้ สารพัดใช้โทรศัพท์ เป็นโรคจิตในคราบลูกค้าครับ ทำท่าไปโทรถามจั่งซั่นจั่งซี้ โดยเฉพาะ ฮัลโหล จากค่ายโทรศัพท์ค่ายนั้นค่ายนี้ บาดนี้เพิ่นผู้ว่าโรคจิตก็โทรซะแล้ว เว้ากับอยู่หั่นละ เว้าจีบไปพร้อม เว้าจีบ เว้าจีบไปพร้อมครับ ที่มีสายจากโทรศัพท์ จากค่ายต่างๆ โทรมาหา บาดนี้คนรับเจอโรคจิต โรคจิตจีบคืนครับ โอ้โห จีบทางโทรศัพท์จั่งซี้ก็มีคือกัน โอ้ หลายรูปแบบครับ เหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ เมาเหล้า เมาเหล้าครับ หนุ่มเมาเหล้า เมียป๋า ย้อนคาแต่เมาครับ หนุ่มเมาเหล้า เมียป๋าครับ ย้อนคาแต่เมา บาดนี้ตามง้อ ตามง้อเมีย ตามง้อจนวันจันทร์จนฮอดวันอาทิตย์บ่สำเร็จ เฮ็ดจั่งใดครับ ขับรถนี่ครับ ตำรถอาสาตำรวจ อัดเสาไฟฟ้าตายคอลอ นั่น เห็นบ่ หังว่าตั๊ว เอาความเมาเป็นใหญ่ครับ เมียจนป๋า บาดนี้ตามง้อเมีย เมียบ่เว้านำบ่ว่านำครับ ขับรถปิกอัพตำรถอาสาตำรวจ อัดเสาไฟฟ้าตายคอลอ เรียบร้อยครับ เป็นข่าว ไปทางเมืองอุดรครับ โอ้ย ฮู้ฮอดไสอายไปฮอดหั่นครับ ฮู้ฮอดไสอายไปฮอดหั่น จับเทศกิจ เจ้าหน้าที่เทศกิจเทศบาลนครอุดรครับ รับจ๊อบขนยาบ้า 1,300,000 เม็ด ตำรวจบ่เชื่อ เฮ็ดเทื่อแรก จับเจ้าหน้าที่เทศกิจเทศบาลนครอุดร ฮู้ฮอดไสอายฮอดหั่นครับ รับจ๊อบขนยาบ้า 1,300,000 เม็ด ตำรวจบ่เชื่อว่าเฮ็ดเทื่อแรก นั่น นั่น เห็นบ่ละบาดเนี่ย เป็นข่าว เป็นข่าว เจ้าหน้าที่เทศกิจ รับจ๊อบขนยาบ้าครับ 1,300,000 เม็ด ผู้ใดว่าขนเม็ดเดียว บ่แม่นขน 13 เม็ดนี่ 1,300,000 เม็ด หลายคักหลายแน่ โอ้ย ถูกจับได้ เบิดอนาคตพร้อมอีกต่างหาก นั่นคือจากหน้าหนึ่งของไทยรัฐครับ ด่วนไทยรัฐ หน้าหนึ่งไทยรัฐ มาหน้าหนึ่งเดลินิวส์เช้ามื้อนี้ว่าจั่งใด เดลินิวส์เช้ามื้อนี้ครับ ข่าวใหญ่ ข่าวใหญ่ มื้อวานเป็นข่าวใหญ่เบิดมื้อ ทวีครับ รัฐมนตรีว่าการกระทรวงยุติธรรมครับ หอบญาติพี่น้องอดีตผู้กำกับโจ้ ผู้กำกับโจ้ พี่น้องรู้จักผู้กำกับโจ้ถุงดำนะครับ คุมถุงดำนั่นละ ทวีหอบญาติอดีตผู้กำกับโจ้ตะลุยเรือนจำ สั่งพิสูจน์ไขปริศนาฆ่าเจ้าของ จี้ราชทัณฑ์สอบข้อเท็จจริงให้ชัด พ่อมาวินครับ พ่อมาวินกอดรูปลูก อโหสิกรรมให้ผู้กำกับโจ้ครับ พ่อมาวินก็คือลูกชายเพิ่นมาวินถืกผู้กำกับโจ้เอาถุงดำคลุมหัวจนตายนั่นแหละครับ ที่เป็นข่าวใหญ่มาตลอด พี่น้องฮู้จักดี หลายคนจำได้ นอกจากนั้นกรอบสองการเมืองไทยครับ วันนอร์ป้องทักษิณมีชื่อโผล่ บ่บรรจุญัตติ โรมว่ากลั่นแกล้งนายก ชูมื้อวานนี้วันสตรีสากลครับ เป็นข่าว กรอบสามจากเดลินิวส์ครับ ไซเบอร์ ตำรวจไซเบอร์บุกจับสองเว็บพนันคาปั๊มน้ำมันบ้านพักผู้ต้องหา 30 คน เงินหมุน 500 ล้าน ส่งกลับ 304 สแกมเมอร์จีน ผวาปรับเที่ยวบิน อากาศแปรปรวนครับ เป็นข่าว จับยาไอซ์ 1 ตัน ตันเคิ่งครับ จับยาไอซ์ตันเคิ่ง อดีตทหารดวลตำรวจเจ็บสอง ลักลอบขนทางชายแดนครับ นี่คือกรอบด่วนของเดลินิวส์เช้ามื้อนี้ว่าจั่งซั้น ญาติติดใจผูกคอปริศนาโจ้ถุงดำตาย เรือนจำยันไล่คนเข้าออก ทวีจี้ชันสูตร สอบข้อเท็จจริง พ่อเหยื่อเอ่ยปากขออโหสิกรรม เป็นข่าว เป็นข่าว ลุ้น 10 มีนาครับ พี่น้อง วันที่ 10 มีนา ก็คือมื้ออื่นครับ มื้ออื่นวันจันทร์ ลุ้นวันที่ 10 มีนา เคาะเงินดิจิตอลเฟส 3 อ้าว มาแล้ว มาแล้ว ลุ้นวันที่ 10 มีนา ก็คือมื้ออื่น เคาะเงินดิจิตอลเฟส 3 ฝ่ายค้านขวงถอดชื่อทักษิณซักฟอก เป็นข่าว นอกจากนั้น ฉลาดฉะเจ็ดชั่วโคตร ฮู้ชัดแล้ว ผู้ใดบงการยื้อคดี 5 ปี สรุปส่ง ปปช. ศาลสั่งตัดสินใช้กรรมครับ เนรเทศ 304 สแกมเมอร์คืนถิ่นจีน ปรับเพิ่มเที่ยวบิน เป็นข่าว รวบอดีตทหารรบพิเศษขนยาไอซ์ตันเคิ่ง รถสองคันโดนค้น ดวลตำรวจบาดเจ็บสอง นี่คือข่าว ข่าวต่างๆ เอามาเว้าสู่กันฟังครับ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดีเอาไปถิ่มลงแม่น้ำโขง หาหม่องถิ่มบ่ได้ไปทางบ้านหัวทราย หาดทรายทอง หาดทรายขาว หาดยาวอลาด น้ำใสติ่งหลิ่งเป็นตาอาบ จะเปิดให้อาบตั้งแต่วันที่ 20 มีนา ไปจนฮอด 20 เมษา นายกแดงเจ้าเก่า บริหารจัดการดูแลพี่น้องในการค้าการขาย ในการอาบน้ำพร้อม สบายใจเมื่อไปใช้บริการไปอาบน้ำ สงกรานต์ปีนี้หาดทรายทอง บ้านหัวทราย พี่น้องหลายคัก ปานมดแน่นอน ไปคักไปแน่ ป๊าดโธ่ คนหลายปานมดตัวนี้ เพิ่นสิว่าประมาณนั้น นั่นคือหาดทรายทอง บ้านหัวทรายขึ้นชื่อ เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ อยู่นะคะ อยู่นะคะ รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราม 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยา กาโน่ ฟ็อกซ์ ซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลายทุกท่าน มั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถืกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เอามาแต่ไสน้อ คือได้ปลาขาวปลาตะเพียนมาหลายแท้ แลงนี่ได้อีหยังกินล่ะ มาแต่หว่านแหอยู่โคกอยู่หนองทางพู้น เจ้ามากินแลงนี่ล่ะ เฮ็ดก้อยปลาดิบกินแซ่บ ๆ ปาด เจ้าบ่ย้านติ กินดิบๆ ทั้งปลาขาวทั้งปลาตะเพียน ปลาซิว มันเสี่ยงต่อโรคพยาธิใบไหม้ตับเด้บัดนี้ โดนๆ เข้า มันสิเป็นโรคมะเร็งท่อน้ำดี ระวังเด้อ คือจั่งยายเฒ่าบ้านโพนนั่น เบิดเงินค่ารักษาไปบักหลาย เอาติ ข้อยบ่ฮู้มาก่อน เฮ็ดจั่งใดล่ะบัดนี้ ก็เซากินดิบนั่นตั่ว กินสุกๆ ถูกสุขอนามัย แต่ถ้าฮู้ว่าเจ้ามีความเสี่ยงภัย ก็ไปเฮ็ดประกันภัยไว้เด้อ เดี๋ยวนี้เขามีประกันภัยโรคมะเร็งท่อน้ำดีเด้ เบี้ยก็ถูกถูก จ่ายหลักร้อยต่อปี คุ้มครองสูงสุด 100,000 บาท อายุ 65 ปีก็ยังเฮ็ดได้ และหนึ่งคนเฮ็ดได้หนึ่งกรมธรรม์ อย่าลืมฟ้าวไปเฮ็ดเด้อ โอ้ ดีแท้ล่ะ เฮ็ดจั่งใดล่ะ ก็ไปเลยที่บริษัททิพยประกันภัย หรือบริษัทประกันภัยไทยวิวัฒน์ หรือสอบถามเพิ่มเติม ก็ติดต่อได้ที่สำนักงาน คปภ. ภาค 3 ขอนแก่น โทร 043 244 280 ต่อ 108 เด้อ นั่นล่ะครับ ฝากพี่น้องไว้เบิดสุคนก็แล้วกันครับ สนใจอยากเฮ็ดประกันภัย อย่ามองข้ามความปลอดภัย ความตาย แขนคอทุกบัดย่าง โรคภัยไข้เจ็บ พี่น้องเอ้ย เฮ็ดจั่งใดแท้เฮาเจ้าข้อย เพราะฉะนั้นเฮ็ดประกันภัยไว้ สบายใจพ่อแม่ สบายใจผู้ยังอยู่ในโลกใบนี้ ถ้ามีปัญหาด้านประกัน การประกันภัย เคลมประกันภัย ยากลำบากกายทุกอย่างทุกแนว ประกันภัยอุบัติเหตุ ประกันภัยเฮือนภัยบ้าน ทุกอย่างครับ โทรหาสายด่วน คปภ. 1186 สายด่วน คปภ. 1186 สำนักงานบ้านเฮา อยู่ทางจังหวัดหนองคาย ศาลากลางด้านหลังครับ ตึกด้านหลังศาลากลางชั้น 2 ขึ้นบันไดขึ้นไปชั้น 2 เบิ่งทางซ้ายจะเห็นโตใหญ่เทอเลอร์โลด บ่ต้องย่างไกลครับ ขึ้นบันไดขึ้นไปชั้น 2 ปั๊บ ออก ขึ้นไปชั้น 2 หรือว่าออกลิฟต์ไปปั๊บ เห็นโลดครับทางซ้ายมือ คปภ. โตใหญ่เทอเลอร์ นั่นแหละครับพี่น้อง ย่างเข้าไปปรึกษาได้ บ่คักใจโทรไปถาม ถ้าบ่มีเวลาไปโทรไปถามสายด่วน คปภ. 1186 ถ้ามีปัญหาด้านการประกันภัยครับ ถ้าต้องการประกันภัย 200 บาทต่อปี ถือบัตรประจำตัวไปพร้อมเงิน 200 ไปไสครับ เป็นประกันภัยอุบัติเหตุส่วนบุคคล อายุ 20 ปีบริบูรณ์ ในมื้อเฮ็ดประกันภัย ไปจนฮอด 60 ปีบริบูรณ์ ในมื้อเฮ็ดประกันภัยครับ อายุ 50 ปีไปเฮ็ดได้บ่ ได้ เพราะว่ายังบ่เกิน 60 ปี อายุ 59 ปีไปเฮ็ดได้บ่ ได้ เพราะว่ายังบ่เกิน 60 ปีครับ 60 ปีบริบูรณ์ สามารถไปเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลได้ อยู่เฮือนอยู่บ้านอาจจะตกตั่งตกเตียง ตกต้นหมอกต้นไม้ ไปเลี้ยงงัว งัวแล่นตำ หรือว่าช้างเหยียบเอ็นอะไรก็ว่ากันไป นี่แหละครับคำว่าอุบัติเหตุ เกิดขึ้นได้ทุกเสี้ยววินาที อย่ามองข้าม เตือนลูกหลานพร้อมเตือนพี่น้องนำครับ เอาละครับ ได้เวลาไปเอาบุญนำกัน แต่ละหม่องแต่ละบ่อน ด้วยความปรารถนาดีกับสายด่วน คปภ. 1186 โดยความปรารถนาดีกับออนซอนบ้านคาเฟ่ ทางบ้านโคกหนองแวง บ้านผู้ใหญ่วิชัยครับ ออนซอนบ้านคาเฟ่ บรรยากาศเกาหลีขนานแท้ ไปออนซอนบ้านคาเฟ่ 28 มีนาที่จะถึงนี้ จะเปิดอย่างเป็นทางการ และกับมื้อนี้พาลูกพาหลานไปแวะเบิ่งก่อนก็ได้ พาลูกพาหลานไปอาบน้ำสวนน้ำ ไปเล่นน้ำสวนน้ำ มันมาขึ้นหนาวแถวลูกคือหลานเพิ่นว่า เด็กน้อยมักอยู่แล้ว หลานชายมัก ไปเห็นสวนน้ำเป็นตาอาบแท้ๆ ที่พี่น้อง ไอ้สวนน้ำอยู่ทางออนซอนบ้านคาเฟ่ พาไปเบิ่ง แล้วก็พาลูกพาหลานเล่นน้ำพร้อม สวนน้ำออนซอนบ้านคาเฟ่ ออนซอนสวนน้ำยังบ่พอ ออนซอนบ้านคาเฟ่ พื้นที่ 18 ไร่ สวยงาม บรรยากาศเกาหลีส่ำใดต้องพิสูจน์ด้วยสายตาคุณพ่อคุณแม่ ตั้งแต่วันนี้เป็นต้นไปครับ ไปเอาบุญนำกัน ใกล้จะฮอดมื้อแล้วครับ ใกล้จะฮอดมื้อแล้ว หลังจากเบิ่งหมอลำคณะนกยูงทอง คุณครูองอาจ พร้อมทีมงาน บอกว่า 11 เด้อ วันที่ 11 มีนา มื้อนี้วันที่ 9 แล้วครับ 9 10 มื้ออื่น 11 มีนา ไปล่ารางวัลใหญ่อีก รางวัลสอยดาวการกุศลอยู่วัดโพธิ์ย้อยบ้านเดื่อ วัดโพธิ์ย้อยบ้านเดื่อครับ วันที่ 11 ประมาณ 8 โมงเช้า เปิดกิจกรรมสอยดาวการกุศล ท่านประธานกล่าวเปิด รางวัลบ่ต้องถาม หลายคักหลายแน่ครับ เตียงไม้ไผ่ 250 เตียง ชั้นวางของ 250 ชั้น ตั่งไม้สี่ขาสองขา เขียงไม้บักขาม เครื่องจักสาน พวกไซพวกข้อง กระด้งกระเบียน ปาดโธ่ เครื่องใช้ไฟฟ้าอีก 200-300 รางวัล ที่นอนปิกนิก ผ้าหอกผ้าห่ม เพื่อจะนอนเบิ่งหมอลำคณะซานเล้าบันเทิงศิลป์อีกต่างหาก รถจักรยานพร้อม บัตรก็ราคาถูกๆ บัตรสอยดาวครับ สามบัตร 100 เงิน 100 บาท สามบัตร อาจจะได้เตียงไม้ไผ่แบกกลับบ้าน ชั้นวางของแบกกลับบ้าน หรือว่าเครื่องจักสานได้ของได้ใช้กลับบ้าน ผู้ใดจะรู้จักคือทุกคนได้รางวัลกันเบิด สามบัตร 100 ครับ อยู่ไสครับ วัดโพธิ์ย้อยบ้านเดื่อ ยามมื้อคืนเบิ่งหมอลำซอดแจ้งจ่างป่าง วันที่ 11 มีนา 11 มีนา นอนเบิ่งอย่างแซ่บๆ กับหมอลำคณะซานเล้าบันเทิงศิลป์กำลังโด่งดังครับ ซานเล้าบันเทิงศิลป์ เว้าแค่นี้พี่น้องฮู้จักดีเป็นหยัง 11 มีนา ตั้งแต่เช้าตี 5 พ้อกันอยู่วัดโพธิ์ย้อย คันไปสวย อาจจะรางวัลสอยดาวการกุศลเบิดก่อนครับ ต้องขอบคุณไปทางคณะกรรมการเพิ่น บ่ว่าทางคุณครูองอาจ ดอนเกิด นี่มรรคทายกวัดใหญ่เฮา ไวยาวัจกรก็ว่าได้ นายกระพีพัฒน์ กตศิลา อบต. ธีรพัฒน์ คลองพวก หรือว่าต่อจูน มาแจ้งข่าว ท่าน สจ. คนใหม่ล่าสุด ธีรพงษ์ เพียรสมภาร แล้วก็ผู้ใหญ่หมู่ 9 ผู้ใหญ่สมคิดหมู่ 9 ผู้ใหญ่อนงนิดหมู่ 5 ผู้ใหญ่พิษณุหมู่ 4 ลืมบ่ได้คือท่านกำนันอุทัยน้ำมันครับ กำลังดีอกดีใจ ผ่านไปทางวัดลำดวน โอ้โห พี่น้องหลายคัก ชั่วโมงกว่าๆ เบิด เบิดฮอดงัวครับ รางวัลพี่น้องคนได้งัว เดี๋ยวแจ้งให้ทราบจักหน่อย ได้งัวได้ควายอีโต้ ทางบ้านใดน้อได้ นี่คุณครูองอาจแจ้งมาแล้วครับ คุณครูองอาจแจ้งมาแล้ว รางวัลจากที่ได้งัวได้ควายอีโต้ พี่น้องให้ความสนใจ ทางวัดลำดวนบ้านเดื่อที่ผ่านมาครับ วันที่ 7 ที่ผ่านมา งัวหนึ่งโต บ้านเซียนได้ไปครับ บ้านเซียนได้ไปหนึ่งโต บ้านโนนศิลาหนึ่งโต ดงนาคำหนึ่งโต ควายอีโต้ บ้านเซียนหนึ่งโต นาสร้างน้ำหนึ่งโต ปาดโธ่ ให้เราจูงไกลซะบัดนี้ จากนาสร้างน้ำ บ่อนพ่อตู้แดงบ่ นาสร้างน้ำ ได้ควายอีโต้หนึ่งโต ตู้เย็นหลังใหญ่ครับ ตู้เย็นหลังใหญ่ ใหญ่คักใหญ่แน่ บ้านหัวทรายได้ พี่น้องบ้านหัวทรายฉลองแล้วบ่ ตู้เย็นใหญ่อะ หนึ่งเครื่องครับ หนึ่งหลัง ได้มาเรียบร้อย บ้านหัวทราย แล้วก็เฮือหาปลาครับ เฮือหาปลา พี่น้องน้ำโสม อยากได้เฮือหาปลาได้สมใจ น้ำโสมหนึ่งลำ บ้านกลางใหญ่หนึ่งลำครับ เฮือหาปลาสองลำใหญ่ ไปทางกลางใหญ่กับน้ำโสม เครื่องซักผ้าขนาดใหญ่ ศรีเชียงใหม่ พี่น้องศรีเชียงใหม่ได้ นี่คือเครื่องซักผ้าครับ แล้วก็ปีหน้าจะมีเจ้าภาพจองงัวไว้สองโตเป็นเจ้าภาพ เฮ็ดบุญ เฮ็ดบุญครับ บริจาคงัวเข้าวัดลำดวน เพื่อให้เป็นรางวัลสอยดาวปีหน้า ผมขอจองสองโตว่าซั่นว่า โอ้โห อนุโมทนาสาธุบุญครับ ได้บุญได้กุศล เห็นพี่น้องได้งัว ได้ควายอีโต้ ได้เฮือหาปูหาปลา ได้ตู้เย็น ได้รางวัลเล็กๆน้อยๆกลับบ้าน ดีใจนำกันเบิดสุคนครับ ดีใจคักดีใจแน่ เบิ่งหมอลำนกยูงทองก็ยิ้มเปยยิ้มเปย ยิ้มตั้งแต่ได้งัวกลับบ้าน ยิ้มตั้งแต่ได้ตู้เย็นกลับบ้าน คุ้มค่าคัก มาเที่ยวบุญผะเหวด เพราะฉะนั้นวันที่ 11 มีนาพ้อกัน อยู่วัดโพธิ์ย้อย เบิ่งซานเล้าบันเทิงศิลป์ ซอดแจ้งจ่างป่าง อาจจะได้นอนเตียงไม้ไผ่ เจ้าของได้รางวัลสอยดาวก็ได้ ได้ที่นอนปิกนิก ปูเทิงเตียงไม้ไผ่ นอนเบิ่ง มือค้ำคางเบิ่ง ซานเล้าบันเทิงศิลป์ ซอดแจ้ง ไปตั้งแต่เช้าก็แล้วกัน วันอังคาร 11 มีนา พ้อกันอยู่วัดโพธิ์ย้อยบ้านเดื่อ คุณครูองอาจ คณะกรรมการ ท่านกำนันผู้ใหญ่บ้าน ท่าน สจ. นายก ระพีพัฒน์ เชิญชวนพี่น้องไปหลายๆครับ ไปหลายๆ ไปล่ารางวัลนำกัน ยามมื้อคืนเบิ่งหมอลำซอดแจ้งจ่างป่าง คณะซานเล้าบันเทิงศิลป์ครับ นอกจากนั้น สำหรับงานบุญงานการกุศลต่างๆครับ นี่ซานเล้าบันเทิงศิลป์ ก่อนจะเบิ่งซานเล้า ต้องยกให้นายก อบจ.หนองคายคนใหม่ วุฒิไกร สร้างเหล็ก เป็นประธานกล่าวเปิด ท่าน สส.เอกธนัทพร้อม เปิดงานคณะซานเล้าบันเทิงศิลป์ นี่อย่าลืมบอกต่อๆกันไป 11 มีนาพ้อกันอยู่วัดโพธิ์ย้อย บ้านเดื่อครับ คุณครูองอาจพร้อมทีมงานต้อนรับ หาหม่องกินลาบกินก้อยบ่ได้ก็ไปบ้านคุณครูองอาจ นั่นแหละครับ สบายปานหยังแซ่บปานหยังเพิ่นว่า แล้วก็มื้อวานครับพี่น้องมาเฮ็ดบุญทางดอนป่าเปื่อย มาเที่ยวดอนป่าเปื่อยมื้อวาน พี่น้องทางเวียงจันทน์ก็มาพร้อมมื้อวานนี่ มาหลายคณะครับ มาหลายคณะ นี่คือพี่น้องทางบ้านป่าเป้า บ้านโพนป่าเป้าครับ พี่น้องทางเวียงจันทน์ เมืองศรีโคตรตะบอง แม่ทองศูนย์ ศรีวงศาครับ แม่ทองศูนย์ ศรีวงศา พร้อมคณะลูกหลาน พร้อมพี่น้องบ้านโพนป่าเป้า เมืองศรีโคตรตะบอง มาเที่ยวดอนป่าเปื่อยครับ มื้อวานนี่มาเที่ยวดอนป่าเปื่อย อนุโมทนาสาธุ ได้เฮ็ดบุญสร้างสะพานดอนป่าเปื่อย ต่ออายุเจ้าของพร้อม นอกจากนั้นนางปานิน มุนีวงศ์ครับ นางปานิน มุนีวงศ์ บ้านโพนป่าเป้า เมืองศรีโคตร นี่ก็มาเที่ยวดอนป่าเปื่อย มาร่วมสร้างสะพานดอนป่าเปื่อยมื้อวานครับ ร่วมทำบุญสร้างสะพานพร้อมอีกต่างหาก แล้วก็มื้อวานครับ มาทางดอนป่าเปื่อย คุณแม่ ขอมาร่วมสร้างสะพานดอนป่าเปื่อย ต่ออายุเจ้าของ เฮ็ดบุญดอนป่าเปื่อย คุณแม่บุญเพ็ง ซอยโสมครับ คุณแม่บุญเพ็ง ซอยโสม บริจาคปัจจัยพร้อมครอบครัว เพื่ออุทิศส่วนกุศลให้คุณพ่อรัฐ ซอยโสม บ้านท่าบ่อ ตำบลท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย คุณพ่อรัฐ ซอยโสม อยู่แห่งหนตำบลใด บ่ว่าอยู่สวรรค์ อยู่ภาคนรก อยู่หม่องใดก็อย่า ให้มารับกองบุญเด้อ คุณแม่บุญเพ็ง ซอยโสม นี่ครับ เพิ่นคึดฮอดคึดหา ขอส่งปัจจัย 2,000 บาท ขอส่งปัจจัย 2,000 บาทครับ ผ่านไปหาคุณพ่อรัฐ ซอยโสม จะอยู่แห่งหนตำบลใดก็อย่า ให้เทวดาฟ้าดินพาคุณพ่อรัฐ ซอยโสม มารับปัจจัย 2,000 บาท ไปใช้จ่ายอยู่เทิงภาคสวรรค์ ซึ่งลูกสาวของคุณแม่บุญเพ็ง ซอยโสม ของคุณพ่อรัฐ ซอยโสม เอามาผ่านดอนป่าเปื่อยครับ เทวดาฟ้าดินดอนป่าเปื่อย สิ่งศักดิ์สิทธิ์ดอนป่าเปื่อย คุ้มครองปกปักรักษาพร้อม นำปัจจัย 2,000 บาท ไปให้คุณพ่อรัฐ ซอยโสมพร้อม และคุณพ่อรัฐ ซอยโสม อย่าลืมมาเบิ่งหนังเด้อ มาซื้อขนมกินพร้อม 2,000 บาท ได้เงินไปแล้ว นี่ได้ปัจจัยไปแล้ว 2,000 บาท มาซื้อขนมกินพร้อม วันที่ 9 เมษา คุณแม่บุญเพ็ง ลูกหลาน พ ร้อมครอบครัวซอยโสมครับ มาตักบาตรนำกันวันที่ 9 เมษาอยู่ทางดอนป้อเปื่อย ยามมื้อคืนเบิ่งหนังสอดแจ้งจ่างป่างจากแอร์ภาพยนตร์บ้านหัวทราย ลาวบริจาคพร้อมครอบครัวสร้างสะพานดอนป้อเปื่อย อายุมั่นขวัญยืน ร่างกายแข็งแรงคือจั่งสะพานดอนป้อเปื่อย เป็นปัจจัย 2,000 บาท อนุโมทนาสาธุเทวดา ย่องยอสรรเสริญ สาธุ สาธุนำกันพร้อมอีกต่างหาก นี่คือบุญกุศลกองใหญ่ นอกจากนั้นครับ มื้อวานพี่น้อง เฮ็ดบุญสร้างพระกับวัดธาตุบ้านปากมางครับ วัดธาตุปากมาง ปรากฏว่ามื้อวานนี้ยอดเหลือจะครบ 130,000 อยู่ครับ จะครบ 130,000 ยอดเหลือบ่น้อยบ่หลายพี่น้อง บ่น้อยบ่หลาย 1,119 บาท หรือว่า 1,119 กอง ยอดที่เหลือยังบ่ครบ 130,000 มื้อวานนี้ครับ ยอดมื้อวานนี้ขาดอยู่ 1,119 กอง 1,119 บาท พี่น้องร่วมทยอยกันมาขอต่อยอด มื้อนี้เป็นมื้อสุดท้ายครับ มื้อวานเป็นมื้อแรก มื้อนี้วันอาทิตย์เป็นมื้อสุดท้ายในการต่อยอด ร่วมสร้างพระองค์ใหญ่หน้าตัก 60 นิ้ว ความสูง 3 เมตรครับ ความสูง 3 เมตร นี่คือบุญกุศลกองใหญ่ พี่น้องฮู้จักดีปานหยังล่ะครับ บุญกุศลกองใหญ่พี่น้องฮู้จักคัก บอกต่อๆ กันไปครับ ด้วยความปรารถนาดี กับรายการเอิ้นให้ลุก ปลุกตื่นลูกหลานก็ดีใจภูมิใจครับ สร้างพระองค์ใหญ่หน้าตัก 60 นิ้ว สูง 3 เมตร นั่นคือพระเจ้าทรงธรรมมหาโชคมหาลาภสักยมุนีศรีสันเพชร ถวายวัดธาตุปากมางนำกัน ขาด 130,000 อยู่ 1,119 กอง ท่านพระอาจารย์โต สุวรรณโณ พ่อครูจันดี ท่านมหาปุเรียนสามประโยค ผู้กองออด พร้อมคณะกรรมการ ผู้ใหญ่อำบ้านปากมาง พร้อมทีมงานบริหารหมู่บ้านบ้านปากมาง พี่น้องบ้านปากมางเป็นเจ้าภาพใหญ่ ยกมืออนุโมทนาสาธุกับคนใจบุญ ได้ร่วมสร้างพระองค์ใหญ่นำกันครับ ทางนี่ทางบ้านนี่มาแล้วครับ คุณแม่จันทีครับ คุณแม่จันที ภูศรีฤทธิ์ นี่ คุณแม่จันที ภูศรีฤทธิ์ บ้านนาโมง พร้อมลูกพร้อมหลาน ร่วมบริจาคกองบุญกองใหญ่สร้างพระองค์ใหญ่ทางวัดธาตุปากมาง เป็นจำนวนเงิน 500 บาท มื้อวานนี้ครับนี่ เป็นจำนวนเงิน 500 บาท ขออุทิศส่วนกุศลให้คุณพ่อศักดิ์ ภูศรีฤทธิ์ และก็ญาติๆ ผู้ล่วงลับไปแล้ว เป็นปัจจัย 500 บาทครับ อนุโมทนาสาธุ และก็พี่น้อง มื้อวานมื้อก่อนท่านมหาปุเรียนสามประโยค ท่านมหาปุเรียนสามประโยคครับ นี่เด็กชายเกียรติศักดิ์ เด็กหญิงกมลชนก แสงสี มื้อวานนี้ครับ 100 บาท 100 บาท ขอต่อยอดจาก 1,119 บาท และก็พี่น้องมื้อวันที่ 7 ที่ผ่านมาครับ คนมีบุญได้ไปสร้างพระ ท่านมหาปุเรียนสามประโยค ป้าโธ่ ลายมือสาปุเรียนสามประโยคบ่แม่นธรรมดา ลายมือสวยปานคัดไทยคือกัน ท่านมหาเฮาอายุ 82 ปี ลายมือนี่ป้าโธ่ สมแล้วที่ได้เป็นมหาปุเรียนสามประโยคครับ ท่านคุณพ่อมหาเพิ่นถ่ายรูปก็เก่ง เขียนมือ เขียนภาษาไทยก็งามอีกต่างหาก นี่คือลายมือระดับปุเรียนสามประโยคครับ คุณตาคำตัน คนมีบุญครับ ได้มาสร้างพระองค์ใหญ่ หน้าตัก 60 นิ้ว สูง 3 เมตร กับวัดธาตุปากมาง คุณตาคำตัน พงษาครับ ยายถอง ทิพย์ภูมิ 200 กองบุญ นางราตรี คงศักดิ์ โชตินิมิตร พร้อมครอบครัวครับ พร้อมครอบครัว อุทิศให้พ่อแม่ปู่ย่าตายาย 500 กองบุญครับ อนุโมทนาสาธุ คุณตาสุบรรณ คุณยายหนู เด็กหญิงเอย่า เด็กหญิงอัญญาลักษณ์ นายเลิศสัน นายวงศ์สุวรรณ นางสาวนิติพร นางศิริรัตน์ ประปงรังสี ทิพย์ภูมิพร้อม รวมยอดครอบครัวนี้ครับ ตระกูลนี้ เทวดาฟ้าดินยกมือสาธุ 1,200 บาทครับ 1,200 นอกจากนั้นนายวาน นางนัด ทิพย์ภูมิ 500 กองบุญ 500 บาท นายแหล่ นางวัน สามัคคี 200 กองบุญ 200 บาท นายบุญล้อม ทิพย์ภูมิ หรือว่าเอ 200 กองบุญ 200 บาท ขออุทิศส่วนกุศลให้นางบานเย็น ทิพย์ภูมิครับ และก็นายทรนง สายทอง 200 กองบุญ นี่คือบุญกุศลกองใหญ่ นอกจากนั้นนายสนั่น หาจักร 200 กองบุญ แล้วก็ มอบเอ็ม 100 เอ็มเครื่องดื่มครับ เครื่องดื่มอีกหนึ่งแพ็ค หนึ่งโหล คุณยายเพียร หาจักร 100 บาท นายประสูติ ใจชื่น นามสกุลใจชื่น 100 กล่องบุญ นางโสภา ใจชื่น 100 กล่องบุญครับ อนุโมทนาสาธุ ได้บุญได้กุศลนำกัน นี่คือสร้างพระองค์ใหญ่ พระเจ้าทรงธรรมมหาโชคมหาลาภ สักยมุนี ศรีสันเพชร พ่อแม่ครูบาอาจารย์ สิ่งศักดิ์สิทธิ์วัดธาตุปากมาง คุ้มครองปกปักรักษา สิ่งศักดิ์สิทธิ์ทางดอนป่าเปือย สิ่งศักดิ์สิทธิ์ทางภูเขาควาย เทวดาฟ้าดินทุกสารทิศ หลวงพ่อองค์ตื้อ หลวงพ่อพระใส คุ้มครองคนมีบุญ ได้สร้างพระองค์ใหญ่ เป็นอนุสรณ์สถาน เป็นพระประธานประจำวัดธาตุปากมาง ทางขึ้น พี่น้องไปเช้ามื้อนี้จะเห็นครับ อยู่ทางขึ้นอุโบสถวัดธาตุปากมาง พ่อลูกพ่อหลานไปบวชมื้อใด ไปเข้าวัดจำศีลภาวนาบวชยามใดก็อย่า จะได้ยกมือไหว้ นี่คือพระเจ้าทรงธรรมมหาโชคมหาลาภ พี่น้องซอยกันสร้าง หน้าตัก 60 นิ้ว สูง 3 เมตร ไปมื้อนี้ เห็นมื้อนี้ ไปเดี๋ยวนี้ เห็นเดี๋ยวนี้ครับ มื้อนี้เป็นมื้อต่อยอด มื้อที่สองครับ เดี๋ยวรายชื่อทางผู้กองออดจะส่งมา มื้ออื่นเช้าจะได้ฟังนำกันว่าคณะคนมีบุญต่อยอดจะได้ยอดเท่าใด เกินเท่าใด ครบ 130,000 จักบาท แล้วก็เพิ่มยอดเท่าใดครับ จะได้ฮู้จักมื้ออื่น อนุโมทนาสาธุบุญล่วงหน้าก็แล้วกัน ด้วยความปรารถนาดี ความฮักความแพงกับรายการเอิ้นให้ลุกปลุกตื่นพี่น้องทางบ้านปากมาง พ่อตู้แม่ใหญ่ เจ้าภาพใหญ่ ยกมืออนุโมทนาสาธุพร้อมกัน เทวดาเพิ่นก็ยกมืออนุโมทนาสาธุพร้อมกัน อยากได้เนื้อสดๆ ไปอูดเนื้อสดทางโค้งบ้านพันพร้าว เสี่ยอูดพร้อมที่จะส่งฮอดเฮือนฮอดบ้าน บุญกุศลต่างๆ ไปโลด อูดเนื้อสด สั่งหลายเอาหลาย ส่งฮอดหม่องครับ เบอร์โทรศัพท์เบอร์นี้โลด อูดเนื้อสด 095 329 5764 095 329 5764 ได้ยินแล้วก็บอกต่อๆ กันไป งานบุญงานการกุศลอีกวัดหนึ่งลืมบ่ได้ วัดท่านพระอาจารย์พวงครับ วัดถ้ำฮ้าน งานอายุวัฒนมงคล 66 ปี ท่านพระอาจารย์พวงอายุครบ 66 ปีครับ เฮ็ดบุญผ้าป่าพร้อม วันที่ 13 มีนาเป็นมื้อตั้ง เฮ็ดบุญเบิดมื้อ 14 มีนาทอดผ้าป่า เฮ็ดบุญเฮ็ดกุศลไปตั้งโรงทานนำกัน ไปเอาบุญนำกันครับ นั่นคืองานบุญงานการกุศลหลายคัก แต่ละวัดแต่ละวัด นอกจากนั้นงานใหญ่อีกงานหนึ่ง งานผ้าป่า วัดราษฎร์บูรณะ บ้านไร่หมู่ 5 ตำบลปากโค อำเภอเมือง หนองคายครับ คุณหมอกิตติ คุณหมอกิตติ ประธานฝ่ายฆราวาสอุปถัมภ์ครับ คุณหมอกิตติ ชุติกิตติ โชติกา ธาตุทองคลินิก หม่องนวดเส้นนวดเอ็น จับเส้นจับเอ็นครับ พี่น้องเคยไปใช้บริการฮู้จักดีปานหยัง พุ้นอยู่ทางบ้านเดื่อ บ้านเทวี ดอนขมครับ ประมาณนั้น ก่อนจะฮอดโรงเรียนบ้านว่าน ธาตุทองคลินิก ลูกศิษย์หรือว่าพี่น้องไปใช้บริการฮู้จักดีปานหยัง กับคุณหมอกิตติ โชติกิรติ โชติกา วันที่ 14 15 มีนาครับ 14 ตั้งกองผ้าป่าเบิดมื้อ 15 ทอดอยู่วัดราษฎร์บูรณะ เพื่อสมทบทุนหล่อเศียรพระประธาน ประดิษฐานในอุโบสถ ทรงโบราณศิลปะ ลานสร้างหลังใหม่ ลูกกะลาใส่ซองผ้าป่าไปเรียบร้อย อนุโมทนาสาธุ ได้บุญได้กุศลครับ นี่คือบุญแต่ละกองแต่ละกอง เอามาเว้าสู่ฟัง ถ้าพี่น้องมีข่าวด่วน แจ้งกันเข้ามา 0816016232 ด้วยความปรารถนาดีครับ สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 ถ้ามีอยากเว้าอยากว่า ขอให้มีประโยชน์ต่อหมู่บ้าน มีประโยชน์ต่อชุมชน ต่อคนหมู่มาก ว่ากันเข้ามาครับ อ้าว ทางบ้านโนนหินเสือว่าจั่งใดน้อนี่เนาะ หวัดดีครับ สวัสดีครับอาจารย์ครับ ครับผม ห้วย ถนนหนทางเส้นเก่านี่แหละครับอาจารย์ มันปานนกเอ็นเด้าเด้อครับ เดี๋ยวนี้มันเป็นหลุมเป็นบ่ออยู่นี่ เส้นใดน้อ ถนนครับ เพิ่นยังบ่อันนั้นที่บอก รองบประมาณบ่ครับอาจารย์ เส้นใด เส้นหน้าโรงเรียนเทศบาลจนไปฮอดวัดทงนี่แหละครับ โอ้ ครับ ครับ ซอดฮอดโลตัสพุ้นเด้อครับอาจารย์ ฮะ ทางเส้นนี่ ฮอดไสก่อ ฮอดทางแยกโลตัสพุ้นเด้อครับ แม่นหวา ครับ มันตรงไปนี่ครับ อีกหม่องหลังไทซุนนี่ เขาเจ้าเฮ็ดยังแล้ว จักบ่แล้ว ผมก็บ่ได้เบิ่งครับอาจารย์ โอ้ย บ่เป็นหยังดอก ส่ำนี่สมัยโบราณยากกว่านี้ ไปดาวอังคารแฮ่งยากกว่านี้ ยากกว่านี้แม่นบ่ครับ แม่น ยากกว่านี้ โอ้ เป็นหลุมเป็นบ่ออยู่นะครับ อยู่หน้าโรงเรียนเทศบาลเนี่ย เมื่อไหร่ครับอาจารย์ ใจเย็น รอ งองู บอใบไม้ครับ งองู บอใบไม้สำคัญที่สุด แม่นครับอาจารย์ครับ มันรองบประมาณแล้วเบิ่งทรงครับอาจารย์ครับ ครับ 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 สวัสดีครับอาจารย์ครับ ขอบคุณหลายครับ สวัสดีครับ ลำบากครับอาจารย์ ครับ สวัสดีครับ ครับ สวัสดีครับ พี่น้องเพิ่นถนนสายนี่นะครับ สายนี่ลำบากหลาย เป็นหลุมเป็นบ่อ แม่นแท้แน่นอน ลูกหลานก็ผ่านอยู่แล้ว เพราะฉะนั้นงบประมาณเป็นเรื่องสำคัญครับ งบประมาณเป็นเรื่องสำคัญที่สุด เพิ่นจะตั้งปีงบประมาณปีนี้จะพัฒนาถนนเส้นใด ลาดยางหม่องใด เพิ่นเขียนไว้ในแผนงานของเพิ่นเด้ ส่วนสิได้ ส่วนสิออกมา ส่วนสิอนุมัติงบ โอ้ จอยอยอ ใจเย็น อดเปรี้ยวไว้กินหวานครับ ช้าๆ ได้พร้าเล่มงาม เพิ่นว่า ประมาณนั้น แม่นบ่ ผู้ใหญ่วิชัย หรือว่าจั่งใด ในฐานะเคยเป็น อบต. มาก่อน ลาวฮู้จักดีปานหยัง ด้วยความปรารถนาดีกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊อกครับ ขออนุญาตเดินทางต่อ ขออนุญาตเดินทางต่อครับ ช่วงนี้เป็นช่วงงานอนุสาวรีย์ปราบฮ่อครับ พี่น้องมีโอกาสพาลูกพาหลานไปหนองคาย ยามมื้อเว็นก็ไปเที่ยว ไปจับจ่ายใช้สอย ไปเดินตลาด งานอนุสาวรีย์ปราบฮ่อได้ครับ งานใหญ่อลังการประจำปี ประจำเดือนนี้ แล้วก็อีกงานหนึ่ง เริ่มมื้อนี้ตัวเนี่ย อีกงานหนึ่งหมอลำเริ่มมื้อนี้ครับ ทางวัดหลวงพ่อองค์ตื้อเฮา วัดหลวงพ่อองค์ตื้อน้ำโมงท่าบ่อครับ ก็เริ่มมื้อนี้ หมอลำก็เริ่มมีมื้อนี้ คือกัน เริ่มคณะแรกมื้อแลง คณะหมอลำครับ ทางอาจารย์เพิ่นทางน้ำโมงครับ นักเขียนเพลงแต่งเพลงส่งกันเข้ามาเรียบร้อย น้ำโมงมื้อแลงครับ หมอลำคณะใดมื้อแลงไปเบิ่งนำกันพี่น้องเอ้ย มื้อแลงคณะหมอลำครับ มื้อแลงหมอลำคณะ เดี๋ยวจะแจ้งให้ทราบ หลายคนถามกันเข้ามา หมอลำมื้อแลงคณะใดน้อ ว่าซั่นว่า มื้อแลงครับ มื้อแลงคณะใจเกินร้อยตัวเนี่ย เปิดศักราชมื้อแลงวันที่ 9 มีนาครับ ใจเกินร้อยพี่น้อง มื้อแลงไปเบิ่งหมอลำคณะ อยู่วัดศรีชมพูองค์ตื้อ บ้านน้ำโมงครับ คณะใจเกินร้อยมื้อแลง แล้วก็วันที่ 10 มื้อต่อไป แก่นนครบันเทิงศิลป์ วันที่ 11 อีก รัตนศิลป์ วันที่ 12 อีกต่างหาก ป้าโธ่ ทิศาวาทศิลป์ครับ ทิศาวาทศิลป์ 13 มีนา คำผุนร่วมมิตร นี่คือหมอลำแต่ละมื้อแต่ละมื้อ เริ่มมื้อแลงเป็นต้นไปอยู่วัดศรีชมพูองค์ตื้อ หรือว่าวัดหลวงพ่อองค์ตื้อเฮา ด้วยความเคารพกราบงามสามเทื่อ ลูกหลานขออนุญาตกราบงามหลวงพ่อองค์ตื้อสามเทื่อครับ เจ้าคุณวัดศรีชมพูองค์ตื้อเพิ่นก็มอบหน้าตัก 9 นิ้วมาไว้ทางดอนป่าเปื่อย นี่หลวงพ่อองค์ตื้อเฮาครับ มาไว้ที่ดอนป่าเปื่อยพี่น้องได้สักการะบูชา นี่เจ้าคุณเจ้าวัดวัดศรีชมพูองค์ตื้อครับ เพิ่นได้มอบมาให้ เอาไว้ดอนป่าเปื่อย เพราะฉะนั้นมื้อแลงอย่าลืมไปเอาบุญนำกัน ไปเบิ่งหมอลำซอดแจ้งนำกัน ใจเกินร้อย 9 มีนาเป็นมื้อเริ่มต้น ได้ยินแล้วก็บอกต่อๆ กันไป หมอลำคืนแรกครับ มื้อแลงใจเกินร้อยเด้อ ทางวัดศรีชมพูองค์ตื้อ แจ้งให้ทราบนำกันที่พี่น้องถามกันมา ขออนุญาตเดินทางต่อกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊อกครับ นอกจากนั้นอย่าลืม อย่าลืม ผู้ใหญ่วิชัยถ่าอยู่ 28 มีนาที่จะถึงนี้ ไปแซ่บไปเบิ่งบรรยากาศคักๆ นำกัน อ่อนซ้อนบ้านคาเฟ่ ทางบ้านโคกหนองแวงครับ อยู่ใกล้ๆ กับบ้านผู้ใหญ่วิชัย บ้านโคกหนองแวง ผู้ใดเห็นบ้านผู้ใหญ่วิชัย เห็นโลด อ่อนซ้อนบ้านคาเฟ่ ข่าวๆ ต่างๆ ครับ มื้อนี้วันอาทิตย์ฟังสบายๆ กับคลินิกนายแพทย์จามิกร คุณหมอดอนจะดี มื้อนี้คุณหมอเปิดคลินิกตามปกติ ภาคเช้า 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ขับรถขับลาครับ ไปหั้นมานี่ สุขภาพบ่พร้อม หรือว่าบ่ได้หลับบ่ได้นอน อย่ามองข้ามความปลอดภัยเด้อ เฮ็ดระบบประกันภัย ประกันภัยอุบัติเหตุส่วนบุคคลเฮ็ดไว้แหน่ 200 บาทต่อปีครับ นี่คืออุบัติเหตุ นมวูบหลับใน บ่ได้พักบ่ได้ผ่อน คาตั้งแต่เฮ็ดเวียก ขับรถกระบะเสียหลัก แล่นไปข้างถนนครับ พี่น้องกำลัง ส่วนมากร้านหมูกระทะ ร้านหมูกระทะอยู่ข้างถนนเด้ แม่นบ่ ผู้ใหญ่ตุ๊หรือว่าจั่งใด ผู้ใหญ่ตุ๊บ้านโนนสง่า ผู้ใหญ่ใสพร้อม ร้านหมูกระทะส่วนมากจะอยู่ฟุตบาทข้างถนนครับ เมืองใหญ่ อาศัยฟุตบาท หรือว่าร้านบะหมี่เกี๊ยวจั่งซี้นะ จะอยู่ร้าน อยู่ข้างถนน อยู่ฟุตบาท ยามมื้อคืนครับ อันนี้ก็ร้านหมูกระทะ ก็อยู่ข้างถนนคือกัน ปรากฏว่าพี่น้องกำลังกินหมูกระทะแซ่บๆ โต๊ะหนึ่ง โต๊ะสอง โต๊ะสาม กำลัง เอาผักลง กำลังเอาหมูกระทะย่าง กำลังกินแซ่บๆ มีกับแกล้มพร้อมอีกต่างหาก กำลังม่วนกำลังซื่นอยู่ร้านหมูกระทะ ปรากฏว่าเพิ่นผู้ว่านี่ก็อยากกินนำครับ อยากกินนำคือกัน ไปขอกิน แม่นหยังล่ะ รถกระบะไปขอกิน คนขับรถกระบะหลับในครับ ขับกระบะเสียหลัก แล่นไปเทิงฟุตบาท ไปตำร้านหมูกระทะ ตึ้มบาดเดียว โอ้ย พี่น้องเอ้ย บ่ได้ตั้งหลัก คนกำลังกินหมูกระทะ กำลังยำแซ่บๆ ปรากฏว่าโต๊ะไประเนระนาด ร้านหมูกระทะพังเพไปเบิด บาดเจ็บ หามส่งโรงพยาบาล ห้ารายครับ ห้าคน ลูกค้าพร้อม เถ้าแก่นำครับ จักไผเป็นไผ บาดเจ็บนอกนั้น โต๊ะต่างๆ พังระเนระนาด ย้อนร้านหมูกระทะอยู่ข้างฟุตบาท กำลังกินแซ่บๆ จักมาแต่ไส แขกบ่ได้รับเชิญครับ รถกระบะเสียหลัก ย้อนคนขับหลับในครับ ปานเพลงเพลินพรมแดนบ่นี่บ่ธรรมดา เอ้ย เว้ามาเป็นตาย้าน เอาระมัดระวังนี่เด้อ พี่น้องไปกินข้าวยามมื้อแลงอยู่ฟุตบาท ร้านเฝอ ร้านขายก๋วยเตี๋ยวอยู่ข้างฟุตบาท ร้านหมูกระทะอยู่ข้างถนนข้างฟุตบาท ให้ระมัดระวังครับ เหตุการณ์นี้เกิดเมื่อคืนนี้ 2 ทุ่มครึ่ง อยู่แถวใด บางบัวทอง จังหวัดนนทบุรีครับ บาดเจ็บหลายคน นำส่งโรงพยาบาลด่วน โอ้ย ว่าได้กินหมูกระทะแซ่บๆ ก็เลยเป็นอุบัติเหตุเพศภัยนี่แหละครับ แบบนี้ละพี่น้อง บ่นึกบ่ฝัน ความตายแขวนคอทุกบาดย่าง แขนหักขาหัก บ่นึกบ่ฝัน เพราะฉะนั้นอย่าลืมไปเฮ็ดประกันอุบัติเหตุส่วนบุคคลไว้ 200 บาทต่อปี คุ้มครอง 100,000 บาทครับ ด้วยความเป็นห่วงจากสายด่วน คปภ. 1186 จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อันนี้ก็สายแว่น บ่แม่นสายแว่นตาเด้พี่น้องเอ้ย สายแว่น สายแว่น หนุ่มแว่น ประเภทจับมอไซค์ขึ้นนี่หมอบโลด จักเพิ่นเฮ็ดจั่งใด ขี่หมอบออกจากหมู่บ้าน หมอบไป ว่าแต่พ่อแม่บ่เห็น พ่อตู้แม่ตู้บ่เห็น ได้มอไซค์แปดๆ ทำท่าอยู่หน้าบ้านเจ้าของ ขี่ซ่าๆ ซั่นเด้ อยู่หน้าบ้านเจ้าของ ขี่ซ่าๆ ค่อยไปค่อยมา โอ้ย ลูกชายข้อยเป็นตาฮักบ่ ขี่ซ่าขนาดนี้ ลูกชายข้อยขี่มอไซค์บ่เร็วว่าซั่นว่า ว่าแต่หวิดหน้าพ่อหน้าแม่ หน้าแม่ตู้เท่านั้นล่ะครับ แปด แปด นักบิดประจำคุ้มประจำซอยครับ ว่าแต่หน้าพ่อแม่เหลียวบ่เห็น หมอบบาดเนี่ย หมอบครับ ผ่านบ้านโนนหินเสือ ผ่านบ้านไทยสามัคคี ผ่านบ้านหนองป่าปาก เอิ้นว่าสายหมอบสายคลานครับ ได้คลานอีหลีอะ พี่น้อง ได้คลานอีหลีครับ คลานอีหลี คลานคักคลานแน่ คลานไปสลบเหมือด หนุ่มแว่นสายหมอบ ซิ่งแข่งรถ แซงซ้ายแซงขวา แซงซ้ายแซงขวา รถแซงรถใหญ่ แซงเบิด โอ้ สิมันขี่เก่งเนาะ สิมันขี่เก่งเนาะ คันแม่นคุณหมอไปแซงรถคุณหมอ คุณหมออาจจะบอกว่า เดี๋ยวเจอกัน เดี๋ยวเจอกันที่โรงพยาบาล คุณหมออาจจะว่าจังซี่ก็ได้ คันไปแซงรถคุณหมอ ในขณะคุณหมอกำลังขับรถ เดี๋ยวเจอกันที่โรงพยาบาลนะ ลูกๆ นะ น้องๆ นะ ก็สิว่า คุณหมอสิเย็บให้โลด หัวแตกหัวแตนมาเย็บ หนุ่มแว่นสายหมอบ แข่งรถแซงซ้ายแซงขวา แข่งซ้ายแซงขวา ปรากฏว่า ว้าย ข้างหน้าบ่ยอมหลีกครับ ข้างหน้าบ่ยอมหลีก ประสานงากับมอเตอร์ไซค์ ย้อนสวน ย้อนสอนมาพอดี สวนเลนมามักง่าย สาหัส คันสวนมา ย้อนสอนก็ผิดระเบียบอยู่แล้ว สาหัส มอเตอร์ไซค์ก็หมุน คนสายแว่นขี่ไปก็สาหัส มอไซค์ก็หมุน จักผู้ใดผิดผู้ใดถูก นั่นแหละครับ ประเภทย้อนสอนมานั่นล่ะ ผิดกฎหมายอีกต่างหาก ผิดกฎจราจรยังบ่พอ อันนี้ก็ขี่เร็วเกินพิกัด แซงซ้ายแซงขวา จนคุณหมอบอกว่า เดี๋ยวเจอกันที่โรงพยาบาล เดี๋ยวเย็บให้เลย เพิ่นว่า ประมาณนั้น นี่แหละครับ อุบัติเหตุ อย่าลืมเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลครับ ให้ลูกให้หลานนี่เด้อ ผู้เป็นพ่อเป็นแม่ สาหัสทั้งคู่ พ่อกับแม่ ญาติพี่น้อง จักสิฟื้นหรือบ่ฟื้น ป่านนี้ยังบ่ฟื้น อยู่โรงพยาบาลครับ สายแว่น แล้วก็สายย้อนสอนพร้อมอีกต่างหาก ทั้งคู่ ทั้งคู่ สมันเกิดเสมอกัน เทวดากำลังตัดสิน ยมบาลกำลังสิว่าตัดสินอยู่ครับ เดี๋ยวเจอกัน เพิ่นยังว่า นี่คือเกี่ยวกับอุบัติเหตุเพศภัย อย่ามองข้ามความปลอดภัยโดยเด็ดขาด อย่าว่าเจ้าของขับเก่ง ลูกหลานคำแพง เหตุการณ์นี้เกิด 4 ทุ่มเมื่อคืนนี่ครับ ทางจังหวัดฉะเชิงเทรา เอามาเว้าเป็นอุทาหรณ์สอนใจให้กับพี่น้อง จับเรียบร้อยครับ มีลูกมีหลาน หลานสาว ลูกสาวหลานสาวครับ อย่าให้ไปส่งข้าวพ่อกับแม่ อันตรายคัก ไปผู้เดียว ขี่มอไซค์ไปส่งข้าวแม่อยู่สวน ขี่มอไซค์ไปส่งข้าวพ่ออยู่สวนยาง ไปยามมื้อแลง 5 โมงแลง 6 โมงแลง หรือว่าไปยามมื้อเว็น ไปยามมื้อเที่ยง ยามมื้อบ่าย เพิ่นผู้ว่าเห็นผู้สาวขี่มอไซค์ไปสวนผู้เดียว ขับรถนำครับ ขับรถนำ เจ้าหื่นนี่ ขับรถนำ มอไซค์นำ ไปไสน้องหล่า ก็สิว่าประมาณนั้น ลวนลามสาวขี่มอไซค์ผู้เดียว ลวนลามครับ จับลวนลามคนบ่เห็นอยู่ไกล ลวนลามมอไซค์ผู้เดียว เพราะว่าลาวขี่ไปผู้เดียว ลูกสาวอะ หลานสาวอะ หลังจากนั้นข่มขืนยังบ่พอครับ เอาโทรศัพท์มือถือของผู้หญิงที่ขี่มอไซค์ผู้เดียว ข่มขืนเรียบร้อย เอาหมดโทรศัพท์ไปพร้อมออดหลอด แต่ว่าก็ถูกจับได้แล้วครับ จับได้คือเก่า นี่ ใช้เวรใช้กรรมคือเก่า เป็นอุทาหรณ์สอนใจลูกสาว หลานสาว พี่น้องบ้านเฮาเจ้าข่อย พ่อแม่พ่อตู้แม่ใหญ่ อย่าให้ไปผู้เดียวเด้อ ไปฮั้วไปสวน ไปไฮ่ไปนา ขี่มอไซค์ไปสวนผู้เดียว ไปส่งข้าวพ่อข้าวแม่ผู้เดียว ไปไสหลานสาวเจ้า ลูกสาวเจ้าไปไสอีแม่ โอ้ย ไปส่งข้าวพ่อมันนะ พ่อมันเฮ็ดหยัง กรีดยางอยู่สวน ให้ระวังครับ ย้านเจอเหตุการณ์แบบนี้ อยู่ไสครับ อยู่ต่างจังหวัด ภาวนาอย่าให้เกิดทางบ้านเฮาก็แล้วกัน เหตุการณ์นี้เกิดทางภาคใต้ เป็นข่าว เป็นข่าว เป็นอุทาหรณ์สอนใจ ห้ามเอาเป็นตัวอย่าง ระมัดระวัง ผู้เป็นพ่อเป็นแม่ อย่ามองข้ามความปลอดภัยครับ บ้านอยู่ในป่า บ้านอยู่ในป่าครับ กวางแล่นมา หัวลอดเข้าไปในหน้าบ้าน ฮั้วบ้าน ฮั้วบ้านจะเป็นเหล็กเป็นช่องเป็นช่องอะนะ ฮั้วบ้าน ฮู้จักบ่ครับ ฮั้วบ้าน ป้องกันเสือช้าง ฮั้วบ้านเป็นช่องเหล็ก เป็นช่องเป็นช่อง ห่างประมาณจัก 10 เซนนี่ครับ ปรากฏว่ากวางกับเก้ง จักแล่นมาใส่ไล่กันมา หัวสุบเข้าไป หัวสุบเข้าไปอยู่ในช่องฮั้วบ้านเป็นเหล็ก ออกบ่ได้ คาเจดี พี่น้องเอ้ย เจ้าของบ้านตื่นเช้าขึ้นมา แม่นหยังละมาฮ้อง มาฮ้องอยู่นี่ ว่าซั่นว่า ไปเบิ่งหยัง เป็นกวาง ติดลูกกรง ติดลูกกรงฮั้วบ้านครับ ไปก็บ่ได้ พี่น้องต้องซอยเหลือ แจ้งกู้ภัยมาซอยกันออก ปล่อยเข้าป่าคือเก่า นี่ มาได้จั่งใด มาโพดมาเหลือ เหตุการณ์นี้เกิดอยู่ทางภาคเหนือจังหวัดเชียงใหม่ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ บ้านเฮาดีครับ บ้านเฮาดีคัก ดีจั่งใด บ่มีพายุ พายุงวงช้างถล่มชะอำครับ มื้อวานนี้ พายุงวงช้างขนาดใหญ่ครับ ถล่มเมืองชะอำ พัดหลังคาบ้านปลิวว่อนเสียหายอื้อครับ นั่นคือทางชะอำ เพราะฉะนั้นหนองคายบ้านเฮา ภาวนาอย่าให้มี พ่อแม่ครูบาอาจารย์เพิ่นเหลียวเห็น ซอยลูกซอยหลานนี่เด้อ อย่ามาก้ำมาก่าย เหตุนี้เกิดทางอำเภอชะอำครับ พัดหลังคาบ้านปลิวว่อนเสียหายอื้อ ไว้ว่าสิไปเอาบุญก็บ่ได้ไป ย้อนพายุถล่มบ้าน นั่นคือทางชะอำ ทางต่างจังหวัด ทางชะอำเพชรบุรีครับ แต่บ้านเฮาปลอดภัย ภาวนาให้เป็นจั่งซี้ตลอดไปครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อาชีพ อาชีพ ลูกหลานบ้านเฮา บอกว่าจั่งซี้ครับ อาชีพ 10 อย่าง อาชีพ 10 อย่าง 10 แนวเสี่ยงถูกเลิกจ้าง อาชีพ 10 อย่าง 10 แนวในอนาคตเสี่ยงถูกเลิกจ้าง ตกงานมากสุดในปีหน้าครับ ในปีหน้า 2025 25 หรือว่า 25 26 ปีนี้ปีหน้า ในยุค AI เข้ามาแทนที่ ในยุค AI เข้ามาแทนที่ปีนี้ 2025 ปีหน้าปีต่อไปนะครับ AI เข้ามาแทนที่ 10 อาชีพเสี่ยงถูกเลิกจ้าง ตกงานมากที่สุด มีอาชีพใดแน่ ไปฟังนำกัน ไปฟังนำกันครับ พี่น้องจะได้ฮู้จักทั่วโลกนี่ครับ ทั่วโลก อาชีพที่หนึ่งเป็นพนักงานป้อนและประมวลผลข้อมูล จากรายงานครับ นี่ พนักงานป้อนและประมวลผลข้อมูล อาชีพที่หนึ่ง อาชีพที่สอง เจ้าหน้าที่บริการลูกค้า อาชีพที่สาม พนักงานผลิตและประกอบ นี่ อาชีพที่สี่ อุตสาหกรรมการขนส่งและโลจิสติกส์ อาชีพที่ห้า พนักงานขาย พนักงานขายครับ อาชีพที่หก นักวิเคราะห์วิจัยการตลาด AI นี่ AI สามารถประมวลผลเฮ็ดได้พร้อม เพราะฉะนั้นผู้ใดจบนักวิเคราะห์วิจัยการตลาดมา ย้านตกงานครับ เพิ่นใช้ AI แทนพี่น้อง อาชีพที่เจ็ด บรรณาธิการและนักแปล ใช้ AI แปลแทน เว้าผ่านโทรศัพท์ซื่อก็แปลมาให้ แต่เฮาเจ้าข่อยฮู้จักว่าเพิ่นเว้าว่าจั่งใด ปาดโธ่ เก่งคัก AI และก็อาชีพที่ 8 นักรังสีวิทยา และก็ช่างเทคนิคการวินิจฉัยครับ อาชีพที่ 9 นักวิเคราะห์การเงินครับ อาชีพที่ 10 นักบัญชีและเจ้าหน้าที่บัญชี ประมาณนี้ เอา อย่าลืมครับ AI เข้ามาแทนที่ โลกปั่นป่วนครับ แล้วก็ห้าอาชีพมาแฮงมาหนัก เงินเดือนสูงพร้อม ความกดดันต่ำ มีโอกาสก้าวหน้า สายรักโลกนำโด่ง สายรักมีความรักโลกนำโด่ง เงินเดือนสูงพร้อมอีกต่างหากว่าซั่นว่า เอา ติดตามตอนต่อไป นี่คือมาเว้าสู่พี่น้องฟังเบาๆ วันอาทิตย์สบายๆ กับรายการเอิ้นให้ลุกปลุกตื่น ราคาทองคำมื้อวานขึ้นไปบ่น้อยบ่หลายครับ ขึ้นไปมื้อวาน 50 บาท วันเสาร์ 47,350 บาท ทองอยู่ในคอแม่ตู้ 45,616 บาท นี่คือราคาทองมื้อวาน ราคาหมากปาล์ม ราคายางพารา วันหยุดบ่มีรายงานกันเข้ามาครับ สำหรับของดีมีน้อยเช้ามื้อนี้ว่าจั่งใด มะระขี้นก ผู้ใหญ่วิชัยฮู้จักบ่ หมากไซขี้นก มะระขี้นก มีรสขมจัด สรรพคุณแก้ไข้ มะระขี้นกนี่ครับ กินมะระขี้นกแก้ไข้ แก้ฮ้อนใน ผลมะระอ่อนๆ ใช้กินเป็นยาเจริญอาหาร ถ้าหมากสุกสีเหลืองสีแดง ห้ามกินครับ เพราะจะเฮ็ดให้มีอาการคลื่นไส้อาเจียนได้ นี่คือคำว่ามะระขี้นก ตามฮั้วตามสวน ข้างเฮือนข้างบ้าน ขึ้นหลายขนาด หน้านี้ครับ เอิ้นว่ามะระขี้นก หรือว่าผักไซขี้นก เอามาเว้าสู่ฟัง สมุนไพรใกล้โต สมุนไพรใกล้บ้าน เวลาเบิด เบิดเวลาครับ วันอาทิตย์มื้อนี้ 8 โมงเช้าหา 9 โมง ฟังธรรมะจากพระเดชพระคุณ ท่านอดีตเจ้าวัดวัดอรัญญบรรพต พ่อแม่ครูบาอาจารย์หลวงปู่เหรียญ วรลาโภ และก็บ่ายโมงฮอด 6 โมงแลง 5 ชั่วโมงเต็มๆ ติดตามทาง 96.5 ฟังเพลงม่วนๆ ครับ กับลูกทุ่งสนั่นเมือง ทุกบ่ายวันอาทิตย์ สองสถานีออกอากาศพร้อมกัน ยิงไปทาง 95.75 สทร 12 หนองคายพร้อม กับ 96.5 ออกพร้อมกันสองสถานีช่วงบ่าย ทุกวันอาทิตย์ บ่ายโมงฮอด 6 โมงแลงครับ พ้อกับลูกเขยหล่าพร้อมอีกต่างหาก ไปแล้วครับ ผมร่ำรวยโชคหมาน วันอาทิตย์มื้อนี้พักผ่อนหย่อนใจ พาลูกพาหลานมาเฮ็ดบุญ มาต่อยอดวัดธาตุปากมางพร้อม หรือว่าจะมาเฮ็ดบุญสร้างสะพานทางดอนป่าเปื่อยได้พร้อม มื้อวานขอบคุณหลายๆ พี่น้องทางเวียงจันทน์ยกคณะใหญ่ มาเที่ยวดอนป่าเปื่อย มาเฮ็ดบุญต่อสะพานบุญดอนป่าเปื่อย พี่น้องทางฝั่งไทยพร้อมที่ไม่ประสงค์ออกนาม ขอบบุญขอบคุณ ได้บุญได้กุศลนำกันเบิดสุคน สวัสดีครับ ทั้งหญิงชายมาฟังลำสิฮำเพิงเด้อตอนนี้ เป็นคติเตือนใจให้ศรัทธาไทยพี่น้องต่อเด้อพ่อเด้อพ่อแม่